ฮ้องเสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตศน์ธรรม มาแล้ว มาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง อยู่ตางวัดตางวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย มาแล้วอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมืองยามเจ๊า ได้มาอู้ ได้มาจ๋า ได้มาเตสน์เตสนาหื้อกับศรัทธาบรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ญาติโยมตังหลาย วันนี้จึ่งก็เป๋นวันตี้ 23 เดือนกุมภาพันธ์ ซึ่งตรงกับวันอาทิตย์ พ.ศ. 2563 ตรงกับเดือน 6 ขึ้น 1 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ฮับความมอบหมายจากต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ศรัทธาญาติโยมตังหลาย ได้มอบภาระหน้าตี้หื้อกับต๋นตั๋วอาตมาภาพ ได้มาอู้ ได้มาจ๋า มาบอกมาข่าว ได้มาอู้มาจ๋าหื้อศรัทธาญาติโยม อาทิตย์นึ่งก็มี 1 ชั่วโมง ศรัทธาญาติโยม ซึ่งวันนี้อาตมาภาพ หรือว่าเกล้ากระผมก็ขอขอบพระคุณ ต้านผู้อำนวยก๋านสถานีวิทยุคลื่น 96 ของวัดพระธาตุเจ้าดอยสุเทพ และวัดฝายหิน ขอขอบพระคุณตี้ได้หื้อเปิดโอกาสหื้อกับเกล้ากระผม หรือว่าอาตมาภาพ ได้มาพบปะศรัทธาญาติโยมแบบมรดกธรรมกำเมืองเน่อ ก่อนตี้จะได้อู้ได้จ๋า ได้อู้ได้จ๋า น้ำธรรมกำสอน หรือว่าหลักธรรมนั้น ก็จะได้นำบรรดาศรัทธาญาติโยม เข้าไปไหว้พระพุทธเจ้าเสียก่อน เปื้อเป๋นมงคลตี้อยู่ตี้อาศัยตี้หลับตี้นอนของเฮา เอาละศรัทธาญาติโยม อู้ไปอู้มาก็เวลาล่วงเลยไป 6-7 นาทีละ ศรัทธาญาติโยมเนาะ ตั้งอกตั้งใจ๋เน่อ ตื่น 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 ลุก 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 ลุกได้แล้ว เอ้า กราบหมอนเน่อ กราบหมอน ป้ออุ๊ยแม่อุ๊ย ปี้ๆ น้องๆ ตังหลาย กราบหมอนได้เน่อ กราบหนึ่ง กราบสอง กราบสาม เอา อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติ ปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ต่อไปเจิญบรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ถอก ปี้น้องศรัทธาญาติโยมไหว้คุณหลวงเน่อ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสติ ปิตา คุณัง ก็ขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่ก้ำกว่า ทวาทัสสะ มาตา คุณัง ก็ขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่ก้ำซ้าย เอโกนะติงสะ ก็ขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพังกาย แห่งข้าพเจ้าและต้านผู้ฟัง สัพพัญญาสา พุทธคุณัง ก็ขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋ว แห่งข้าพเจ้า คือว่าพุทโธ พุทธะ ก๋ำจัดออกไปหมู่ศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จงถอยหนีหื้อป๊นด้วยเตชะคุณนา แห่งพระพุทธเจ้านี้เตอ อัตตาติงสะ ธัมมา คุณัง ก็ขออาราธนาคุณพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อม ต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังกู้คู่กู้คน ธัมโม ธรรมะ ก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊นนา ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆาจา จุทัสสะ เจวา ก็ขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋ว แห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี สังโฆ สังฆะ ก๋ำจัดออกไปหมู่ศัตรู๋ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑล จุ่งถอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนา อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา ทัสสะจาระ คุณัง ก็ขออาราธนาคุณพระอาจ๋ารย์ 18 จุ่งมาอยู่ทั่วอาก๋าร 32 อัตถกัมมัฏฐานัง ก็ขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมาเป๋นทิฏฐมนต์สอดส่อง ทวาทัสสะ อาโป ก็ขออาราธนาคุณพระคงสา เอกาวิสสติ ธรณี คุณัง ก็ขออาราธนาคุณพระธรณี 21 สัตตวโย ข้าขออาราธนาคุณลมเจ็ดสะเตโช ข้าขออาราธนาคุณไฟหกนะ มาเรียกเป๋นธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งสรรพสัตว์ ข้าขออาราธนามากำจัดกระจายนะทะลอโมตะลายพุทธสูญหาย ถ้าสูญนี้จะทนอยู่ได้นะ กะโมกะกุสะโตสัมภโวโหนตุ จุ่งบังเกิดเป๋นนา คือว่าพระคุณาคมเป๋นอโปทนาม หื้อยิ่งทั่วกัญญา โมกะโมโคตะโมสัมภโวโหนตุ จุ่งบังเกิดเป๋นโม คือพระคุณาคมเป๋นธาตุลม หื้อเสื้อผ้ามังสะและโลมา พุทธกากัสสะโปสัมภโวโหนตุ จุ่งบังเกิดเป๋นโทษ คือว่ากัสสะโปเป๋นเตโช ธาตุไฟหลั่งลันสังหารเผาผลาญอสรพิษ กติยาเกสาโลมานาคาตันตาตาจงมังสังอติอาจิมิจังวะกัง หัตถยังยะกะดังกิโลมะกังปัปปะสังอันตะคุณังอุตตะติยังกะเตสังเป๋นอันเสมหังอุโปโลอิตาเสโตเมโตอสุวะกะสิงคานิกะละสิกามุตตะมัตตะเก มัตตะลงฝูงหมู่สรพิษกติยา กันได้ยินถูกกล่าวพระคาถาก็หื้อวิ่งหนี ทะกะโมโคตะโมสัมภโวโหนตุ จุ่งบังเกิดเป๋นตา คือพระศรียะมุนีเป๋นปัตตวีธาตุดินนะ ยะกะโดยะเมตตโยสัมภโวโหนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตไตรเป๋นอากาศธาตุฝูงหมู่สรพิษกติยา กันได้ยินถูกพระกล่าวพระคาถาก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมไหว้คุณอากาศ 10 ธาตุ คุณอาการ 21 คุณอักขระ 33 คุณนิสวาส คุณอัสวาส คุณปัสสวาส คุณศีลห้า ศีลแปด ศีล 10 ศีล 227 คุณปัญญาญาณ คุณโสดา คุณสกิทาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ คุณนิพพานหนึ่งเป๋นเก้า นับปฏิญาณตาเป๋น 10 คุณทานา ศีละ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตะติกุโณ วัตตะโส ภะคะวา อันว่าพระสัตถา โดยคนจักประมาณมิได้ จุมมนตะเทพมณฑลปัจเจียนตัง 84,000 พระธรรมทานตัดเสียตึงในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตาไฟ คุณพระฤๅษีแสนโกฏจักรวาล คุณบรรทิดาบท 18 คุณอัญชงวิสา คุณแห่งพระพุทธเจ้าเตไตร คุณนาญาติ คุณพระบาท คุณพระธาตุ คุณพระมโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุตตินทสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนเถร คุณตี้สอง คุณพรหมวิหารตังสี่แสนโกฏจักรวาล บัดนี้ข้าขออาราธนามาปราบปรานอสรพิษศัตรู ตังหื้อเสื้อผ้าทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมา เจ็ดกัมภีร์สังวิตาปุกกายปะ ข้าขออาราธนาคุณนิกายตังห้า ติมาสังอังกู ข้าขออาราธนาคุณพระวินัยตังห้า อาปะจุมา ข้าขอ ราธนาคุณสัทธรรมตังแปด จิตนวาทะกัญญา ข้าขออาราธนาคุณจยธรรมะ ตุจุ่งมาเป๋นดาบกะมาสิบกะอิมันตา บัดนี้ผู้ข้าจักขออาราธนามาอยู่ก๋างสัง บัดนี้ผู้ข้าจักฟันด้วยไตรสรณคม พุทธังทัสสะมิ ธัมมังทัสสะมิ สังฆัง ตัสสะมิ นะโมตัสสะ สะ นะโม นะโมตัส หมู่ศัตรูก็ขาดเป๋นผงเถ้าธุลี ตี้เหลืออยู่ในอินทรีย์ก็ขอหื้อหนีไปอยู่นอกจักรวาล กูจักอ้างองค์ก๋านนะกิ่งบันดาล กูจักสาธวานเป่าอิมมาปาน ฝูงหมู่ศัตรู๋มันตังหลายก็ร้อนรนอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าพระคาถาว่าสังวิตาสุโสปุสสาปะนะปิตังตวะกะรัง สัพเพพุทธาสมาธิตะวันตังเก้า กูจักเล่าพระคาถาว่า พุทโธจะมัชฌิโม เสฏโฐ สารีปุตโต จะทักขิเณ อุตตะเร โมคคัลลาโน จา อานันโท มัชฌิเม วัจจะโกฏัญโญ ปุพพโต ปะเก พยาเป ขวาติ อุปะริตะทิฏฐาเน คเน จะกัสสะโป อะโร เจวะ อิสาเน สัพเพเต พุทธมังคะลา โย ตวา ปูจิโต โหนติ นิททุกโข นิปันทโว มหาเตโส ชยโสตถิ ชยโสตถิ ภวันตุเม เอาละ ศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม อาตมาภาพก็ได้นำศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ และสวดคุณหลวง และศรัทธาญาติโยม เพื่อเป๋นมงคลกับบรรดาศรัทธาต้านผู้ฟัง และเป๋นมงคลตี้อยู่สถานีเฮากู้สถานี และเป๋นมงคลยังตุบกาด หรือว่ารถตี้ต้านตังหลายจะได้ไปทำก๋านทำงาน หรือว่าเดินต้าเดินตาง ก็ขอหื้อต้านเดินต้าเดินตางนั้นมีโจคมีชัย คลาดแคล้วปลอดภัย ผู้ใดตี้เปิดอยู่ในตุบกาดในห้างร้านก็ดี ก็ขอหื้อมีลูกค้ามาซื้อข้าวซื้อของ หื้อปันร่ำปันรวยกั๋นกู้คู่กู้คน แม้นว่าบรรดาศรัทธาเปิดในบ้านในจอง ก็ขอหื้อไร้เสนียดจังไรสิ่งตี้เฮาบ่ปรารถนา หื้อมันออกจากบ้านจากจองไปอยู่ในป่าหิมพานต์ปู๊น และก็หื้อนำโจคนำชัยมาหื้อศรัทธาญาติโยมต้านผู้ฟังกั๋นกู้คู่กู้คน ก่อนอื่นตี้อาตมาภาพจะได้เอาน้ำธรรมกำสอนแบบสั้นมาเตสน์หื้อปี้น้องศรัทธาต้านผู้ฟังตังหลาย เปื้อเป๋นก๋านสนองศรัทธาต้านผู้ฟัง อนุโมทนากับศรัทธาตี้เข้ามาผ่อตางเฟซตังหลาย ก็กราบขอบพระคุณต้านอาจ๋ารย์ ต้านพระครูสมุชัย สมุวิษณุอีกกั๋นเนี่ยเนาะ วัดฝายหิน และต้านโยมจันทา ทรตาน โยมสรินทิพย์ บุญเลิศ โยมจันทา ทรตาน และโยมแวสายผู้ตี้อยู่บนดอย และต้านสมุวิศวัตรเนาะ วรกิจโจ อนุโมทนาสาธุเน่อ โอ้ ไอ้มิก ไอ้นิกอยู่ประตู๋เจียงใหม่ ถ้าจะเปิดเนาะ อนุโมทนา อันนี้เป๋นภาษาอังกฤษอ่านบ่ได้ เออ นะ ขอบคุณศรัทธาญาติโยมทุกท่านทุกคน ญาติโยมตี้ฟังตางสถานี ตางไก๋ๆ ตางปู๊นเมืองฝางก็ดีเนาะ ตี้วัดพระบาทอุดม ตลอดเถิง 96 104 ก็ดี ตลอดเถิงคลื่นบ้านสันป่าสัก คลื่นของลุงโดมก็ดีนะ บ้านทุ่งเรดิโอเนาะ หลายตี้ตี้อาตมาภาพ ต๋ามตี้ต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ผู้เป๋นเจ้านาย ผู้เป๋นหัวหน้าอาตมาภาพ ได้เอิ้นได้บอก และขอขอบอาตมาภาพในนามตุ๊เจ้าตี้ร่วมกิจกรรม ก็ขอขอบพระคุณกับศรัทธาญาติโยมตี้มีความเมตต๋า วันนี้เจ้นเดียวกั๋นศรัทธาญาติโยม ก็ขอขอบพระคุณอนุโมทนากับโยมแม่เพ็ญ คำโพธา เจียงใหม่ และคุณแม่พัฒนาน แม่กฐิน พร้อมด้วยศรัทธาญาติโยมตี้เปิ้นจะได้ไปร่วมกับอาตมาภาพ ส่วนแม่เพ็ญ คำโพธา แม่พัฒนาน แม่กฐินนี่เปิ้นบ่ได้มา เปิ้นได้ฝากปัจจัยมาหื้ออาตมา แม่เพ็ญก็ได้ร่วมทำบุญงานผ้าป่าตี้อาตมาภาพจะไปตอดตี้บ้านห้วยน้ำขาว ในงานกฐินบูรพาอาจ๋ารย์ ซึ่งหมายตานหื้อกับต้านพระครูกิตติวัฒนสุนทร เจ้าอาวาสวัดบ้านถ้ำห้วยน้ำขาว ตำบลยางคาม อำเภอดอยหล่อ จังหวัดเจียงใหม่ ศรัทธาญาติโยม เปิ้นปี้น้องศรัทธาเปิ้นได้รื้อศาลา ก็ได้มาบอกมากล่าวบุญหื้ออาตมาภาพ อาตมาภาพก็เลยเอิ้นปี้น้องศรัทธา วันนี้เวลาบ่าย 3 โมง พร้อมกั๋นตี้วัดหนองเหียงเน่อ ก็อนุโมทนากับแม่เพ็ญ คำโพธา 1,500 บาท แม่พัฒนาน 500 บาท แม่กฐิน ร่วมทำบุญ 500 บาท อนุโมทนาสาธุ และก็อ้ายเกียรติ ปิดตาย ข่วงเปา แม่ผ่องศรี วังมุ่น แม่นงรัก แม่พา และคณะศรัทธาบ้านสิมภาวรรณ ตำบลบ้านแม ศรัทธาญาติโยมตังหลาย สิมภาวรรณมงคล ก็จะได้มาร่วมกิ๋นร่วมตานในวันนี้เวลา 3 โมง ต๋ามเจตนาศรัทธาญาติโยม ก็เฮาไปร่วมบุญร่วมกุศลสร้างบารมีร่วมกั๋นศรัทธาญาติโยม วันนี้อาตมาภาพก็ขอขอบพระคุณศรัทธาตี้เปิ้นเป๋นสะพานบุญ อย่างแม่ผ่องศรี บ้านวังมุ่น ศรัทธาญาติโยม เปิ้นก็ตั้งใจ๋แต๊ว่าเป๋นสะพานบุญปี้น้องศรัทธาบ้านวังมุ่น ปู้น อำเภอเวียงหนองล่อง ตลอดเถิงแม่นงรัก แม่พา หมื่นใจ๋ เขาก็ดี เปิ้นก็เป๋นสะพานบุญหื้ออาตมาภาพ ขอบคุณศรัทธา คุณโยมแวไซก็ร่วมทำบุญกฐิน ร่วมทำบุญผ้าป่าวันนี้ 500 บาท ก็จะมาเมื่อเจ๊าละ มาเมื่อเจ๊าละ ก่ำลังเดินต้าเดินตางมาละ ใก้จะเถิงแล้วเปิ้นว่าอี้นะ เนาะ ก็อนุโมทนาสาธุตวยเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพขอบคุณเน่อ ศรัทธาญาติโยม อาตมาภาพได้ฮับสายจากบรรดาป้ออุ๊ยแม่อุ๊ยตี้อยู่ตางสันก๋ำแปง เปิ้นว่า ต้านพระครู หื้อเอาธรรมมาเตสน์เน่อ เรื่องผลของกรรม ลองมาเตสน์กำหื้ออี่ป้ออี่แม่ได้ฟังกำมา ก็ขอต้านพระครูเตสน์เต๊อะกำ อาตมาภาพก็สนองศรัทธาญาติโยมตี้อยู่ตางสันก๋ำแปงเน่อ เปิดเครื่องวิทยุฟังแล้วกา แล้วก็โทรมาเน่อ เมื่ออาตมาภาพเตสน์แล้วก็โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋หื้ออาตมาภาพกั๋นเนาะ ก๋ำลังอกก๋ำลังใจ๋เนี่ย ศรัทธาญาติโยม มันเป๋นสิ่งตี้ดีซึ่งหื้อกั๋นนะ ศรัทธาญาติโยม เปิ้นตึงบอกว่าน้ำตี้เย็นที่สุดในเมืองคนเฮาเนี่ย ไปว่าน้ำแข็ง น้ำตู้เย็นก็ดี ยังบ่เย็นเต้าน้ำจิตน้ำใจ๋ของคนเฮานะ ศรัทธา น้ำตี้เย็นที่สุดเนี่ย ยังบ่เต้าน้ำจิตน้ำใจ๋ตี้เฮาหื้อกั๋น นั่นคือก๋ำลังใจ๋ ตี้เฮาจะต้องหื้อกั๋นทุกวันนี้ ถ้าเฮามีน้ำจิตน้ำใจ๋หื้อกั๋นแล้ว ศรัทธาญาติโยม บ้านเมืองก็จะสงบสุข วัดก็จะสงบสุข บ้านก็จะสงบสุข ศรัทธาญาติโยม น้ำตี้เย็นที่สุดก็คือน้ำใจ๋ของคน น้ำตี้เฮาระวังที่สุดก็คืออะหยัง ศรัทธาญาติโยม น้ำตี้เฮาระวังที่สุดก็คือน้ำคำ น้ำคำก็คือน้ำกำอู้กำจ๋าของคนเฮาเนี่ย ศรัทธาญาติโยม อย่างบรรดาศรัทธา บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย ตี้ฟังอาตมาภาพใก้ไก๋ก็ดี น้ำตี้เฮาระมัดระวังคือน้ำคำกำอู้ของคนเฮา กำอู้ของคนเฮาเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก เฮาจะสร้างหื้อคนน่ะได้เป๋นเจ้าคนนายคนก็ได้ เพราะว่ากำอู้เนี่ยเปรียบเหมือนอาวุธ แต่มันได้อู้ได้จ๋าได้มันบาดหัวอกหัวใจ๋คนตี้ฟังและศรัทธาญาติโยม เถิงกับหื้อคนเนี่ยท้อแท้ต๋ายไปก็มีนะ ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นกำอู้กำจ๋าเนี่ย หื้อเฮาระมัดระวัง ยิ่งเฮาอยู่ในหมู่ในหลายก็ต๋าม กำอู้กำจ๋าของคนเฮาเนี่ยสามารถทำหื้อคนต๋ายได้ก็ได้ หื้อคนได้เป๋น มีดีไม่ห้างก็ได้ เพราะฉะนั้นในฐานะบรรดาป้ออุ๊ย แม่อุ๊ย ปี้น้องศรัทธาญาติโยมตังหลาย เฮาเป๋นคนเฒ่าคนแก่ก็หื้อเฮาระมัดระวังนะ อยู่ในหมู่ในคณะคนหลายลอ เพราะฉะนั้นเฮาสอนลูกสอนหลานเฮาก็สอนหื้อดีๆ ต้องใจ๊สติปัญญาเฮา น้ำตี้เฮาจะเอามาใจ๊กั๋นในชีวิตประจ๋ำวันปัจจุบันนี่คือน้ำอดน้ำทน ศรัทธาญาติโยม น้ำอดน้ำทนเฮาจะเอาใผมาเป๋นแบบเป๋นอย่าง เฮาก็เอาป้อเอาแม่เฮานะ ศรัทธาญาติโยมตังหลาย บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ก็ผ่อสมัยอ่อนบ่าเดี่ยวเนาะ มันบ่ใจ้อยู่กั๋นจ๋นแก่จ๋นเฒ่าแล้วเนาะ ก็เพราะว่าน้ำอดน้ำทนของคนเฮาเนี่ยมันบ่นัก สติมันสั้น ปัญญามันสั้น ศรัทธาญาติโยม บ่ใจ้เหมือนป้อเหมือนแม่เฮาลอ ป้อแม่เฮาเนี่ยมีผัวเดียวเมียเดียว ศรัทธาญาติโยม อี่ป้ออี่แม่ ศรัทธาญาติโยม เฮาจะเอาใผเป๋นแบบเป๋นอย่างอะ เฮาต้องเอาองค์พระเวสสันดรกับแม่นางมัททีฮะ เป๋นแบบเป๋นอย่าง ผ่อองค์พระเวสสันดรน่ะ ศรัทธาญาติโยม เปิ้นสร้างบุญตานะปารมี จ๋นปี้น้องจาวบ้านจาวเมืองบ่ปออกบ่ปอใจ๋ ไล่ออกจากบ้านจากเมือง ป้อแม่เปิ้นไล่ออกจากบ้านจากเมือง ก็เพราะอะหยัง เพราะว่าพระเวสสันดรของเฮาเนี่ย ตานจ๋นเสี้ยงหมด ศรัทธาญาติโยม บ่กั๋วอะหยังจะเกิดขึ้นในชีวิตประจ๋ำวัน เมื่อก๋านประพฤติปฏิบัติอย่างต้านพระเวสสันดรเปิ้นก็ได้เถิงจุดสุดยอดแต๊ ศรัทธาญาติโยม จ๋นหมู่มวลเตวดาตังหลายมาลองอกลองใจ๋เปิ้น สะปะสะปัน จ๋นหมู่เตวบุตรเตวดาจ๋น โอ้ ต้านเวสสันดรเนี่ย พระเวสสันดรเนี่ย เปิ้นเป๋นคนตี้ทำแต๊ ทำจริง ทำจัง เปิ้นก็เลยมาบอกมากล่าวหื้อ เพราะฉะนั้นบรรดาศรัทธาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังเฮาเนี่ย ก็เอาพระเวสสันดรเนี่ยเป๋นแบบเป๋นอย่าง หรือเอาครูบาเจ้าศรีวิชัยเฮา ตี้หมู่เฮาตังหลายไหว้สาตึงวันตึงวันเนี่ย ศรัทธาญาติโยม พระครูบาเจ้าศรีวิชัย โอ้ โดนทรมาน จ๋นเปิ้นได้สำเร็จ จ๋นเป๋นตี้อวดอ้างของคนทั่วโลกสมัยก่อน หมู่เฮาตังหลายก็ปากั๋นไปไหว้นะ อันนี้แหละศรัทธาญาติโยม เฮาต้องเอาเป๋นแบบเป๋นอย่าง เฮาจะไปท้อ เฮาจะไปถอย เฮาจะไปก๊านมัน ก๋านสร้างคุณงามความดีเนี่ย ศรัทธา อย่างอี่ป้ออี่แม่ก้อยฟังอาตมาภาพนี่ อาตมาภาพนี่ฟังไปเต๊อะ ศรัทธาญาติโยม มันอาจจะบ่ม่วนกำเดียว แต่มันม่วนเมินนะ มันม่วนเมินนะ มันม่วนเมิน ศรัทธาญาติโยม โอ้ มีใผอวดก็อวดตั๋วเก่านะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา ก็ใจ๊กำอู้กำจ๋า ได้อู้ตั๊กตายบรรดาศรัทธาป้ออุ๊ยแม่อุ๊ย โอ้ เปิ้นเข้ามานักลอ โอ้ จันทา กองมูล โสภา ชัยกีแร แม่หลวงปัน ปัญญา สุทธิพร โอ้ อันนี้เปิ้นทำงานสนามบิน ก็อนุโมทนาสาธุ เอ้า ก็จะเตศน์ธรรมแบบสั้นหื้อศรัทธาญาติโยม จื้อว่าผลของกรรม มันตรงกับตี้อาตมาภาพอู้ ผลของกรรม เฮาเยียะจาใดก็ได้ผลกั๋นอั้น ธรรมเรื่องนี้โดยเรียบเริงโดยญาณสัมปันโน บ่สั้นบ่ยาวเน่อ ศรัทธาญาติโยม ก็ตั้งอกตั้งใจ๋แล้วก็จะได้อู้ได้จ๋าสรุปเรื่อง แล้วก็เปิดสายหื้อศรัทธา ก่อนตี้จะเถิงตี 5 เนาะ หลังจากตี 5 ก็ฟังต่อไปเถิง 6 โมง ศรัทธาญาติโยม เอ้า ตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต มหาโมคคัลลาโน อารัมภะกะเตสิ สัตถา สัพพัญญู พระพุทธเจ้าต๋นนา เป๋นตี้โลกโลกาจารย์จ๋ำราญยังอยู่กับหมู่อรหันตาคณะ ยิบหมื่นอยู่ละลื่นไหลหลามในอารามใหญ่กว้างตี้จิ่มก๋างเมืองสาวัตถี ภิกขุมีมวลหมู่แวดล้อมอยู่เป๋นปริวาร ก็นมัสก๋านก้มกราบต๋ามพระพุทธเจ้า ยอดศรัทธาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้านี้เล่าสงสัยต่างมีใจ๋บานบ่แล้ว พระต๋นแก้วพระโมคคัลลา ต๋นนามีฤทธิ์ดีอาจกล้าเหาะขึ้นฟ้าอยู่ในกงสวรรค์นา อยู่ในกงสวรรค์ ผ้าพันว่าว่องไปสู่ห้องอเวจี เปลวไฟมีร้อนมากดับได้บัดเดี่ยว ยักษ์ดงเขียวหยาบจ๊ากะอับต๋าย่อมละเว ฤทธิ์มีหลายแหล่ ไปปับปับแป๊บมันหมายสั่งความไวความนา ย้อนจ๋นความกะมรณะนั้นจา ภะคะวา อันว่าพระพุทธเจ้า กับภิกขุก็ปากั๋นจะต๋ามไขอุปแก้วแดงงาม โอกาสไปถามเตสนา อทิเต กิรา ภิกขเว กัมวิปะโก โมคคัลลาโน นะมะ ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุเจ้าต๋น มีศีลใสสะอาดสะอาด ขาดเยื่องตัณหาอธิกา ล่วงแล้วพระต๋นแก้วพระโมคคัลลาปะ แต่ต๋ายเกิดอยู่ในโลกใต้สงสาร นำบอกเล่าว่าเจ้ามานพกุมาร ตุ๊กข์อันปันหลายแล เลี้ยงป้อแม่สองคนต๋าบอด บ่แจ้งรอดอันใสเมินนานนา ไปนาเจ้าหนอละมานพกุมาร ได้นงครานอ่อนน้อยมาเป๋นปันนิยา จ้วยปะปาดูป้อเจ้าเสตา สุมไฟดังไฟนึ่งข้าว หาบน้ำเหล้าหาหลัว จ้วยกั๋นซักผ้าเสื้อ อยู่ฝ่ายเอื้อเป๋นปาน ตุ๊กข์เจาะมาหลายแล บ่เว้นแว่คืนวันนา เมื่อนั้นไปนานางบาปกาสะไป ใจ๋มันต่อยไหลปะลากับสองต๋า ต๋าบอดเสียงอาดเลือดไหล อดใจ๋ยินอยากจักหนี กะอ่อนกับผัวต๋นกิ๋นโก บ่จื้นโซยินดี ก็อุบายเกิดไปมา เต้าต๋าบอดวางบายกั๋นไปปันอย่าจา เอาสองเฒ่านั้นนาไปป่อยในป่าดงดี หื้อเสือหมีกามากิ๋นมากำกาดไปกิ๋น ตุ๊กข์เกินลำบากจักก๋ายจักตั๋วเก่า เป๋นตี้อินดูตั๋วก๋ายไม่เอา ก็มาตุ๊กข์เก โบราณว่าลูกสะใภ้กับแม่ผัว เหมือนกับดุ้นหลัวกับมีดพร้า เป๋นศัตรูกั๋นบาปปะปะเน เผิ้งกับเมีย มีนาเป๋นกู้ปังปอน อยู่กับงูนอนอยู่กับนกสาย กองไฟแดดไฟแปดใต้ จิ้นปี่เยื่อจิ้นนะ อยู่ใก้กับตั๋วนอน โบราณสอนแต่ก่อน จิ้นปุบหมอน ใค่มาว่าเป๋นศัตรูกั๋นก่อนจี แม้นว่าเฮานี้แต๊ดีๆ ตุ๊กข์ก็เพราะว่าสองเฒ่า ก็เฮาก็ปามาเฝ้า เอาป้อแม่ตั๋วเองกา บ่ว่าสันใด อันนี้เป๋นใผก็บ่ฮู้ คนเก่ากูยิ่งใจ๋ นั่งปี่ไปใจ๋ต่อย ก็มาแซงจะต่อยไก่ปาน ซึ่งผัวมันหนุ่มเนา ก็บ่ฮู้เก่าความใน ว่าเฮาก็มาตุ๊กข์หลาย ตุ๊กข์มาอันไหนก็ดังหมาย ย้อนว่าสองเฒ่านี้นาต๋ามันบอด จะจอดลุ่มลาเฮานี้นา ก็ปากั๋นปะปาตุ๊กข์ก็มาซ้ำก่อน ยิ่งกาก่อนมีนา พิจารณากับปิอันดี ตุ๊กข์ขีไหลหลากจะโคตรขาดอายโอน เฮาสองคนนี้เล่า ตุ๊กข์ค่ำเจ้าเจยบ้าน มานพกุมารน้อยนาฏ ฟังเมียมันบอกกล่าว อันมาสอนสอก็กล่าวต่อกำไป จะเยียะสันใดนั้นไส้ เอาได้ดีตี้กา ปันนิยาใจ๋ต่อย ก็ตอบถ้อยไขปานว่ากั๋นเฮา เอาสองเฒ่าต๋าบอดนี้ไปป่อยในป่า แล้วป่อยหื้ออยู่ในป่านาน หื้อเสือหมีกิ๋นหยาบกั๋นกาไปกิ๋นเนาะ นลินน้อยนาฏฟังโอกาสไขจ๋า อันเมียมันกล่าวจีบ่กึ๊ดตี้ยาวไก๋ ก็ใจ๋ใส่หลิ่งโล เจื้อกำอู้เมียมันลอดตะวันรุ่งเจ๊า ก็ปากั๋นอู้จุยังสองป้อแม่ หื้อแก่ความสงสัยไปนา หาไปหาปู่ป้าเอาอา วงศาปี้น้องอันอยู่แห่งห้องแดนไก๋ ย้อนบ่ได้ไปเมินมันนักแก่ ขอป้อแม่เจ้ารีบจักกาดเลี้ยววัน สองเก๋ณฑ์ใจ๋ผู้เฒ่าบ่ฮู้เก่าขีดยา รีบกะลาไวว่องเข้าสู่ห้อง ในอ้อเกวียนงัวตังกู้ ก็เข็นบ่จาลอดป่าดอยผา แล้วจ๋าเก่าไก่ปานอันคนลือกั๋นว่า สะเซาในป่าไพรสน มีหมู่โจ๋รหยาบจ๊า ถือดาบกากับต๋น เปิ้นดีกั๋วใจ๊จ๋า คนเตียวป่าญิงจายเตียวไก๋มาไก๋ มันจะกาฟันแดงของป้อแม่ อย่านั้นหนีไปก่อน ขอจอมขวัญลูกป้อแม่ ยาวกล่าวแก่อันใดจะออกปาก หัวจักลากกะลานี้อิ่วออด น้ำก็มากอดเสี้ยงหมด ตี้อิ่มดอยนั้นไส้ ก็มีน้ำใหญ่เย็นใส ลูกจักไปเอาน้ำมา แล้วพร่ำขึ้นมากั๋นจ๋าเสี้ยงกอดใจ๋ผู้ไม่บอด บัวมันก็เอาเจื้อกหัวลอใส่มือป้อ บัดเดียวก็เดียว กราชลงจากล้อไปมาอันเปลี่ยนเสียงมันบ่จ๋าเป๋นโจ๋รกาอะตำ แล้วไขกำกำราบขนาบนานาเฆี่ยนตี๋ มาเล่ายังป้อเจ้าแม่ในต๋นสองคน ป้อแม่กั๋วนักแก่ตาโลน เกิดเป๋นโจ๋รหยาบจ๊า จักมาฆ่าต๋นต๋าย ใจ๋นึ่งก็หมายกึ๊ดแล้ว อาลัยลูกแก้วคนเดียว ซึ่งเป๋นลูกป้อจาย จึงเลี้ยวกะต่อยว่า ดูราลูกน้อยเตรียมใจ๋ โจ๋รมันมาแล้วมวลหมู่ มันมาฆ่ายังมาป้อละนา เจ้าบุญนา อย่าจ๋าหนีเข้าป่าไปเวยๆ จะอาลัยป้อแม่เจ้า อันสองเฒ่าแก่จรา จักมรณาเจ้าหนอลา ยังหนุ่มหน้าสีจุ้มมิวาย รีบไปเวยๆ ส่วนเจ้าหนอกุมาร ได้ยินกำป้อแม่จักอาลัยยังต๋นตั๋วเฒ่าแก่สองคน ป้อแม่ฮักลูกแต่เหลือหลายกั๋ว ต๋ายจักต๋ายเวยมาง บ่มีรอดตังใด ยังอาลัยลูกเต้า ฮ้องบอกเล่าสัญญาก่อนต๋ายกวมนา เต้นลูกต๋าใส่ใจ๋กำจังไร เอาไม้กูได้กระตำ ย้อนตั๋วตั๋วตันจา เป๋นบาปกะมัวดำ ย้อนฟังกำสอดส่อแห่งเมียนั้นและนา บาปนั้นสูงโยได้สู่อเวจี มันเป๋นตุ๊กขีนักโทษอันกระตำบาปนา โหดปาลาพิจารณากึ๊ดแล้วก็แจ้งกะเหลือปาน แล้วก็เปลี่ยนเสียงเหมือนดังเก่า จะลมเล่าเอาใจ๋เอาป้อแม่ไป บ่จาลัดป่าขึ้นสู่ยังตี้อยู่เฮือนต๋น แล้วก็บอกเมียมันนา ต่อไปนี้เป๋นเก่า งืดอยู่เฝ้าลุมลาสองขา ป้อแม่กาอุปถากอย่าไปกั๋น บ่มีใจ๋ยืดและเบื่อหน่าย บ่ใฝ่เอื้อเปปัง ก็จักไปผ่านปิ๊กบ้านเมืองเก่า มึงก็ต๋ามใจ๋แห่งเจ้า ข้าจุ่งเล่าต๋ามใจ๋ ตั้งแต่นี้ไปนาเจ้าหนอลา กุมารกับนงคันสบายก็อยู่ใก้ลำลุมลา ยังสองคนป้อแม่จ๋นเฒ่าแก่จรา เปียธิก็มาแฝง เถิงมรณะบำบาย ส่วนต๋นลูกใจ๊ กันว่าป้อต๋ายไป บาปก็ปาไป อเวจีตุ๊กขีไปบาทแสนจาติเอิกนาน กำตั๋วอันจ่องออยปางสุดซอย จาตินี้กำก่อนกี้ก็มาไล่อยู่ในโลกใต้สงสารนะ พระโมคคัลลานะโตนะ องอาจฤทธิ์อาจเหลือคน เหาะขึ้นบนจั๊นฟ้าไปโลกราจุมปู ฤทธิ์ดูเรื่องหลาบ หูออกดาบมีดฟ้า บ่อาจคาดหื้อต๋าย ด้วยปาปกรรมตวยไล่สร้างไว้ปางก่อนมาโตยตานจาตินี้ บ่อาจหลบหนีโจ๋รกะลี หยาบจ๋าหยาบค้าบำบาย ตันตังหลายหนีกรรม ดานากรรมดีและกรรมอาย ย่อมตอบใช้ตั๋วเอา แม้นนักเบาใหญ่น้อย บ่อู้หนีต๋าย ตันตังหลายเฮย ก๋านกระตำดีก่อสร้างบ่ละห่างกองตาม ย่อมเอาต๋นขึ้นสู่สุขโลกใต้เมืองก่อน สุขเมืองบนจั๊นฟ้า แหลกละเมืองสวรรค์ ไปปันไปรอดเวียงแก้วยอดเนรปาน อันว่าพระมหาโมคคัลลา เถรเจ้าจาติก่อนเตียวอยู่บ่อนเมืองคน ฟังเมียต๋นได้ด่าป้อตี๋แม่ บาปนั้นนาก็มาได้แก่ ได้ทำลูกกึ๊ดถูกต๋ามกอง เขาตังสองป้อแม่กึ๊ดเลี้ยงเอามา กามากึ๊ดเถิงบุญคุณเกื้อหนุนป้อแม่แผ่ไปมา เมื่อเฮายังน้อยต๋อนอ่อนน้อยกิ๋นนมแม่ปรมเลี้ยงอาจลำบาก ฟัดลับป้อเจ้ากั๋วลูกเต้าเจ็บเป๋น ยามเย็นแดดปลาบ่หนาววางใจ๋ กั๋วโพยภัยมาเบียดเลี้ยงลูกน้อย หื้อลูกได้ฮ่ำได้เฮียน จ๋นมีความฮู้จะลาแก่โลกผิดถูก ต๋ามนั้นคือเกิดมาย้อนว่าป้อแม่ของเฮานี้แหละนา ตอบแตนคุณบาปนั้นนา ต้องปากั๋นเข้าวัดวาใส่บาตร ข้าตาบหนุนนำวัดผู้พร่ำศีลอาศัย แถมประก๋านนึ่งไส้ กันว่าป้อแม่ของเฮาตึงสอง เปียธิพ้องถูกต้องในแอ่งห้องอินทรีย์ เปิ้นเมื่อยไข้เจ็บปวดตี้ไหน เฮาเป๋นลูกก็ไปกั๋นจ้วยบีบนวดกะยาหาหมอมา บ่จาเปียดธิกาปนายกั๋นว่า ป้อแม่เฮากำมารอดมวยหมอดมรณา เอาผู้เป๋นลูกเกินถูกต๋ามต๋าม ตะรีปองปากั๋นส่งลากต๋ามลากประเพณี ตานเข้าน้ำวัดผู้พร่ำฟังธรรมตวยไป หยาดน้ำไม้ตานตกตอดปากั๋นทำบุญนา ตานไปหายังสองขา ผู้เป๋นกตัญญูปาหื้อเกิดสวัสดีได้สุขีกั๋นแต่นี้จากเมืองคนย่อมเอาต๋นนา ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ไปปันไปรอดจั๊นฟ้ายอดนิรพาน นิทธิตัง ขิยาสังวรรณา จากห้องเหตุผลของกรรมก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพก็ได้เตสน์น้ำเตสน์ธรรม เปื้อสนองศรัทธาต้านผู้ฟัง อันหมายมีแม่เพ็ญ คำโพธา พร้อมด้วยเพื่อนๆ ตี้ได้ว่าหื้อเตสน์น้ำเตสน์ธรรม ตลอดเถิงบรรดาคนเฒ่าตี้อยู่สันก๋ำแปง จ๋ำจื้อบ่ได้ ศรัทธาญาติโยมตังหลาย อาตมาภาพได้จ๋ำจื้อคนนี้ยาก จะบ่ใจ้เหมือนต้านอาจ๋ารย์บรรยงนะต้านญาติโยมตังหลาย เพราะว่าแก่เฒ่าละ โอ้ เกือบ 60 ละ ศรัทธาญาติโยม ก็จะอยู่เอาอกเอาใจ๋ศรัทธาญาติโยมเนี่ยเนาะ ตื่นตั้งแต่ตี 3 เปื้อมานั่งรอสัญญาณ และก็เช็ค ก็ขอบคุณสักนึ่งเน่อ โดยก๋านบัญชาก๋านของต้านพระครูอภิวัฒนวิกรม ได้มาหื้อติดต่อว่า หื้อมาแป๋งคอมหื้อ อันนี้ฮู้สึกว่าเสียงดีแหละกู้ตั๋วศรัทธาญาติโยม แต่คอมก็บ่ใค่แฮงเต้าใด สักนึ่งว่านะ ถ้ามีเงินนักๆ ก็จะซื้อแหมไว้ อันนี้ปัจจัยตี้ศรัทธาบริจาค ถ้าอาตมาคราวก่อนน่ะ ได้ประมาณ 4,000 กว่าบาท อาตมาภาพก็ซื้อมาละศรัทธา แต่เป๋นคอมเก่าเน่อ เป๋นคอมเก่า ก็ใจ๊ไป อาตมาภาพบ่จะได้ใจ๊เมินเนาะ ใจ๊แค่ 2 ชั่วโมง แล้วก็ปิดละ แล้วก็ตังต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็จะดำเนินก๋านต่อไป ญาติโยมตังหลาย ผลของกรรม ใผตี้มีความตี้บ่ดูแลป้อดูแลแม่ก็จะเป๋นบาปเป๋นกรรม อย่างผลของกรรมเนี่ย ในน้ำธรรมเปิ้นก็กล่าวเถิงพระโมคคัลลานะผู้มีฤทธิ์มีเดช จาติเป๋นคนนะ ศรัทธาญาติโยม ไปหลงกำเมียเปิ้น ป้อแม่พระโมคคัลลานะ เตื้อเป๋นคนนะ เปิ้นจื้อมานพ ต๋าเปิ้นก็บอด ตึงสองคนผัวเมีย สองคนผัวเมียเนี่ยก็เลยฟังกำเมียเปิ้น ก็เลยเอาป้อเปิ้นไปป่อยในป่า แล้วก็ทำเป๋นโจ๋ร ศรัทธาญาติโยม บุบ เอาไม้บุบป้อบุบแม่เปิ้น ป้อแม่ก็กั๋วกึ๊ดเติงหาลูกว่ากั๋วโจ๋รมาแต๊ ศรัทธา กั๋วโจ๋รฆ่า ก็บอกว่า โอ้ ต้านโจ๋ร ลูกหนีไป หนีไป อันเนี้ยแหละศรัทธาญาติโยม ความฮักของป้อของแม่ตี้มีต่อลูกต่อเต้า จะต๋ายก็ยังกึ๊ดเถิงลูกเถิงเต้าอยู่ น้อยคนตี้บ่ใค่กึ๊ดเถิงป้อเถิงแม่ ศรัทธาญาติโยม ตี้อาตมาภาพหันฮู้หันมาตึงวันตึงวันนี่นะ อันเนี้ยศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ยตี้มาหาอาตมาภาพว่า โอ้ ลูกก็ยังเป๋นอย่างอั้น ก็เพราะว่าสมัยนี้กับสมัยก่อนเนี่ยมันต่างกั๋น ผลสุดท้ายศรัทธาญาติโยม ลูกป้อจายได้สติขึ้นมาก็เลยเอาป้อเอาแม่ปิ๊กไปอู้กั๋นว่า ดูแลป้อดูแม่สองคนได้สติขึ้นมา เพราะว่ากำอู้ของป้อของแม่นั่นแหละศรัทธาญาติโยม สุดท้ายป้อแม่ของนายมานพนี้ก็ได้ต๋ายไป ส่วนมานพนั้นก็ได้ไปบวชในพระพุทธศาสนา จื้อว่าพระโมคคัลลานะ ซึ่งเป๋นสาวกของพระพุทธเจ้าผู้มีฤทธิ์มีเดช ก็กำนั้นตวยไปศรัทธา คะแนนเป๋นสาวกพุทธเจ้า กำนั้นตวยไปหมด ถ้าเฮาเป๋นคนธรรมดากำนั้นจะต้องตวยต๋ามเฮาแน่ๆ เพราะฉะนั้นเฮาเอาธรรมเนี่ยเป๋นแบบเป๋นอย่าง กำนั้นตวยไปหาพระโมคคัลลานะ โดยมีโดยโจ๋ร 500 ไล่ฆ่าศรัทธาญาติโยม เขาก็ถามว่า เออ เป๋นสาวกพุทธเจ้ามีฤทธิ์มีเดชนั่นน่ะ หมู่สาวกก็ไปถามพุทธเจ้า พุทธเจ้าว่า จาติก่อนปางก่อนเนี่ย พระโมคคัลลานะได้ทำร้ายป้อแม่ของเปิ้น อันเนี้ยกำนั้นเถิงต๋ามมาเถิงปัจจุบัน สุดท้าย พระโมคคัลลานะก็ได้ยอมหื้อโจ๋รฆ่าศรัทธาญาติโยมต๋ายไปหั้น มรณภาพไปเลย ธรรมเรื่องนี้ก็จบเนี่ย มันสอนใจ๋เฮานะศรัทธาญาติโยม เอาละ อาตมาภาพเหลือนี่ประมาณ 10 นาทีของคลื่น 96 เนาะ เอาคนใก้ๆ เนาะ คนใก้ๆ ฟังอันนี้โทรมาเต๊อะเน่อ แม่ปานีเขาห้ามโทรมาเต๊อะเน่อ คนไก๋ๆ ก่อนนะ เพราะว่าเอาคนไก๋ๆ เปิ้นว่า เอา ขอคนไก๋ๆ ตังสันก๋ำแปงก็ดี ในตั๋วเมืองก็ดี ในตั๋วเมืองก็ดี ลองโทรมาเน่อ เอ้า ลองโทรมา 082 885 7225 เอาไก๋ๆ เอ้า ในตั๋วเมืองเจียงใหม่ พดเถิงเมืองฝาง เอ้า เอาไก๋ๆ เน่อ เอาไก๋ๆ เอ้า ใผบ่โทร ถ้าว่าใผบ่โทรจะเปลี่ยนอันเป๋นใก้ๆ แล้วนะ เอาเปิดโอกาสหื้อคนไก๋ๆ ก่อน สัญญาณโทรศัพท์ก็มี โทรเข้ามาเน่อ 082 885 7225 เอาบอกแหมกำเนาะ 082 885 7225 เออ โทรศัพท์เป๋นจั่งใด เอ้า ยังมีสัญญาณอยู่เนี่ย อั้น มีสัญญาณ โอ้ สายแรกจะเป๋นตี้ไหนเนาะ สายแรกจะเป๋นตี้ไหน เออ เจริญปอน ไหว้สาเจ้าต้านพระครู อันนี้ วรธรรมเจ้า เกตกะลำแม่นก่อ เจ้า โอ้ เมินแล้วบ่ได้อู้กับต้านพระครู เอา อันนั้นก็จื้อก่อน ก็จื้อก่อน หัวเกตกะลำ เจ้า แม่หยังก่อแม่ ลืมไปแล้วฮะ แม่จันติ๊บเจ้า เออ แม่จันติ๊บเนี่ยนะ มันบ่โทรเมิน เจ้า ลืมไป แม่จันติ๊บ เจ้า เกตกะลำ ค่ะ ฟังนี่บ่ค่อยสบาย ไอ้สันหลัง เออ ก็ได้จะหายละ ได้จะหายละแม่เน่อ เจ้า เออ ได้จะหายละเนาะ เจ้า ขอบคุณนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋ต้านพระครูนะ ขอบคุณเน่อ เจ้า เจริญปอน เจริญปอน อ้าว เจริญปอน นมัสการครับ ต้านครับ อันนี้อุบาสก เออ อุบาสกอยู่ตี้ไหน ป้อบุญศรี ญาณะ อยู่อำเภอแม่อายครับ โอ้ ป้อบุญศรี โอ้ ครั้งแรกเนี่ย ป้อบุญศรี ครับผม เมินแล้วบ่ได้โทรหาครับ โอ้ อาตมากำลังละ ได้ยินเสียงป้อเนี่ย ในรายการอาตมาภาพอะ ครับผม โอ้ ผมโทร แต่ก่อนผมเคยโทรอยู่ครับ แต่มันขาดช่วงไป เมินเหมือนกันครับ ตี้บ่ได้โทรอะ เออ เสียงชัดเจนดีนะป้อนะ ป้อติดต๋ามต่อไปเน่อ ครับผม ชัดเจนดีมากครับ เป๋นก๋ำลังใจ๋นะครับ ไหว้สาครับ เจริญปอน ป้อบุญศรี ญาณะ เจริญปอน แม่อายปู้นนะ เจริญปอน ไหว้สาน้องเบลเน่อ น้องเบล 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 ได้อู้กั๋นเมินเลยแต๊อาจ๋ารย์แต๊ ได้อู้กั๋นเมินเลยแต๊ น่าก็ขอบคุณ โอ้ สายเข้าติ๊กๆ วันนี้เนี่ย วันนี้อาจ๋ารย์ไปได้ หายดีเนาะ เออ ดีเนาะ มีสุขภาพแข็งแรงเน่ออาจ๋ารย์เน่อ ขอบคุณ เจริญปอนนะ ไอ้เบลเน่อ อยู่กับรายการไปเมินๆ เน่อ เออ ขอบคุณ เจริญปอนนะ ไหว้สาครับ เจริญปอน เจริญปอน น้องเบล เจียงใหม่ เจริญปอน ไหว้สาเจ้า โอ้ อุบาสิกาอยู่ไหน ไหว้สวรรค์เจ้า แม่ลาย โอ้ ไหว้สวรรค์ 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 ฟังอยู่เจ้า เออ ลูกเจ้าแต่ไหว้สวรรค์ได้ เจ้า ยินดีนะแม่เน่อ แม่ลายเน่อ เจ้า ขอไหว้สาต้านพระครูเน่อ เออ เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ลาย เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่ฟองเจ้า โอ้ แม่ฟองแจ้ห่ม แม่ฟองแจ้ห่ม ลำปาง เออ โน้นเนาะ ได้ยินออก โอ้ มันอัน เตื้อมันก็เปิ้นเอาไปถ่ายทอดพ่องเองอะ แล้วแต่ผู้บัญชาการ เจ้า ได้ฟังตั้งแต่ต้นมาเนาะแม่เนาะ เจ้า ยินดีนะเน่อ เจ้า เจริญปอนนะแม่เน่อ โมทนาเน่อ เออ เจริญปอน เจริญปอน แม่ฟองแจ้ห่ม เจริญปอนหนึ่ง ฮัลโหลจ้า กราบนมัสการเจ้าค่ะพระอาจารย์ โอ้ เป๋นไทยอะไร ทำไม อยู่ตี้ไหน หนูอยู่นนทบุรีจ้า และเสร็จแล้วมาดูแลคุณแม่ที่เจดีย์แม่ครัวเจ้าค่ะ โอ้ นนทบุรี แล้วโยมฟังรู้เรื่องก่อ ภาษาเหนือเนี่ย รู้จ้ะ แต่หนูพูดไม่ค่อยถนัดค่ะ คือว่าพ่อหนูคนกรุงเทพฯ แม่คนเชียงใหม่จ้ะ หนู และหนูก็อยู่กรุงเทพฯ ตั้งแต่เด็กเจ้าค่ะ โอ้ ได้ฟังได้เนาะ ฟังได้เจ้าค่ะ หนูฟังทุกรายการ หนูไม่เคยเจอและไม่เคยได้ยินเสียงพระอาจารย์เลย หนูฟังตั้งแต่ตี 3 นะ อย่างพระครูอะไร อภิวัฒน์อะไรเนี่ย พิพัฒนวิกรม หนูฟังมาตลอดค่ะ จ้ะ จ้ะ แต่หนูไม่เคยได้ยินเสียงพระอาจารย์ ขอโทษนะคะ พระอาจารย์เจ้าค่ะ พระอาจารย์นามอะไรนะคะ พระครูวรธรรมนาถ วัดหนองเหียง โอ้ เป๋นไงอะ หนูเพิ่งจะได้ยินครั้งแรกเนี่ย หนูฟังมาตั้งหลายปีแล้วนะพระอาจารย์ ฟังแล้วเป๋นไงอะ หนูไม่เคยเจอพระอาจารย์อะ ฮะ ก็ดีเจ้าค่ะ หนูฟังแล้ว เออ มันเหมือนกับเราที่เราดูแลพ่อแม่อะไรอย่างเงี้ยเจ้าค่ะ อ๋อ หนูก็ติดตามนะ ดูแล ติดตามมานะ จ๋า จ๋า หนูดูแลแม่มา 8 ปี๋แล้วเจ้าค่ะพระอาจารย์ โอ้ หนูทิ้งหมดเลยที่บ้านนู้นน่ะ เออ บุญรักษาโยมนะ จ้ะ แล้วคุณพ่อหนูนะ พระอาจารย์กำหนดเวลาตายได้อะ โอ้ อนุโมทนา สาธุ จะไม่มีใครเหมือนเลยค่ะ แถวเนี้ย กำหนดเวลาวันเวลาที่เขาบอกเรียบร้อยเลย แล้วก็มีสตางค์มีอะไรเนี่ย บอกว่าพ่อหมดโอกาสใช้แล้ว อ๋อ พ่อไม่ใช้แล้ว ที่บ้านพ่อมีพระเยอะแยะ พระอาจารย์ ขอบคุณ เล่าแล้วมันยาวนะ ชีวิต ขอบคุณนะ พ่อ ขอโทษนะ โยมชื่ออะไรนะ นนทบุรี อ๋อ หนูชื่อแม่หนูเจ้าค่ะ อายุหนูจะ 70 แล้ว อ๋อ แม่หนู แม่หนู อนุโมทนานะ เดี๋ยวก็โทรใหม่นะ ขอบคุณนะ อาจารย์คะ คืออะไรรู้ไหม ว่าหนูอยู่ที่กรุงเทพฯนะ หนูอยู่ในกลุ่มอิสลามจ้ะ อ๋อ อิสลามเยอะ แต่หนูเป็นคนพุทธ แต่ทีนี้หนูไม่ค่อยรู้ทางพุทธเท่าไหร่จ้ะ เราต้องพูดทางสถานีตังนอกนะ ขอบคุณนะโยมเนาะ จ้า โอ้ย ขอกราบนมัสการเจ้าค่ะ พระอาจารย์ เจริญพร ขอให้อยู่เป็นร่มโพธิ์ร่มไทรศาสนานะเจ้าค่ะ เจริญพร สาธุค่ะ โยมหนู อยู่นนทบุรี เป็นอะไรธรรมา เจริญพร ไหว้สาเจ้า ท่านเจ้า แม่ฟังอยู่เน้อ แม่อยู่ยางเนิ้ง สระบุรีเจ้า เออ แม่ยางเนิ้ง ยางเนิ้ง ยางเนิ้งนะแม่เนาะ เจ้า ฟังแล้วเป๋นไงพ่องแม่ ยางเนิ้ง ยางเนิ้ง โอ้ มีสาระดี มีความสุขดีเจ้า เออ แม่ก็ติดต๋ามอาตมาตวยเน้อ เอ้า เจ้า แม่ว่าติดต๋าม แม่ฟังตลอด แต่ว่าจื้อหยังอะ เจ้า อาตมาจื้อหยัง เอ้า ยางเนิ้ง ยางเนิ้ง เอ้า วัดธรรมนาถนะเจ้า พระครูธรรมนาถ เออ เจ้า เก่ง วัดหนองยาง เก่ง เจ้า เออ เก่ง เก่ง แม่ยางเนิ้งเก่งมาก ตบมือหื้อเน้อ สาธุ แม่ฟังทุกวันนะเจ้า สาธุ เออ เจ้า สาธุ แม่ฟังทุกวัน เอ้า เข้ามา เจริญพร ไหว้สาเจ้า อยู่ตี้ไหน แม่พิมพ์อยู่ป่าแดดนะเจ้า อำเภอเมือง โอ้ ป่าแดด ป่าแดด ปี้น้องป่าแดดว่าจะใดแม่ ฟังอยู่นะเจ้า ฟังอยู่ ฟังบ่อยๆ เนาะ เจ้า ฟังบ่อยๆ แต่บ่ฮู้จักอาตมาเนาะ ฮะ แต่บ่หันสักเตื้อกะ เจ้า ได้ยินแค่เสียงยังบ่หันเจ้า เจ้า เออ หมู่นั้นเปิ้นหันหมดเนาะ ฮะ หมู่นั้นหันหมดแล้วเนาะ บ่หัน หันแค่ตุ๊ลุงยองคนเดียวเจ้า เออ อาตมามันอยู่ในหลืบหื้อแม่ ฮะ อยู่ในหลืบ ฟังแค่เสียงก็เอาอะเนาะ แล้วอี่แม่หัน เจ้า ไอ้แม่อย่าสะดุ้งอาตมา ฮะ เนี่ย เออ บ่สะดุ้งเจ้า ยินดีนะแม่เน้อ ป่าแดด ป่าแดด ก็แอบหันนะเจ้า เจริญพร มาอีกสายนึ่ง เจริญพร ไหว้สาเจ้า ว่าจะใด ว่าจะใด ได้ยินทีก่อ ได้ยินเจ้า อ๋อ ยินดี ว่าจะใดเนาะ ขอบคุณนะ เจ้า แวะมาหื้อกำลังใจ๋เจ้า ขอบคุณลูกเจ้าเน้อ อนุโมทนา เจ้า เจริญพร ไหว้สาเจ้า อันนี้ผู้พิการทางต๋า เจริญพร ครับ ไหว้สาครับพระครูครับ อั้น อุบาสกอยู่ไหน ชื่อนาย ป้อบุญปาน มโนคร อยู่บ้านเสาหิน เมืองฝางครับ ป้อบุญปาน อยู่บ้านเสาหิน ครับผม เสาหิน เมืองฝางเนาะ ครับผม เกยฟังเมินละกา ฟังมาเมิน แต่ว่าบ่ได้ฟังท่านอาจารย์เนี่ย คุณหลวงเนี่ย ผมเป็นนาบุญวาสนาผมแต๊ๆ ท่าน เออ ป้อฟังแล้วเป๋นจะใด อ้อ แม่นละ โอ้ย ผมอายุ 71 แล้ว ผมเพิ่งจะได้ยินครั้งนี้อะ เออ ฟังมันนักหนาปาป้านนั่นนะป้อเนาะ ครับผม ต๋ายตึงบ่เสียจาติเกิดนะครับ เออ ได้ฟังอันนี้ต๋ายไป ครับผม จ้างอู้ได้ป้อได้ ยออาตมากั๋นแหน โอ้ เป๋นบุญเป๋นกุศลผมแต๊ๆ ครับ เออ ขอบคุณนะป้อเน้อ บ้านเสาหิน ป้อบุญปาน ฟังต่อป้อไปเน้อ ผม เจริญ พระครูครับ เจริญปอน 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 เจ้า สาธุเจ้า อยู่ตี้ไหน ไหว้สา จ๋ำแม่เพ็ญบ่ได้อะ โอ้ อี่แม่ แม่เพ็ญ แม่เพ็ญ ขอบคุณแม่เพ็ญเน้อ เจ้า โอ้ ฟังสวดมนต์กับท่านแล้วเน้อ เออ ขอบคุณนะแม่เน้อ เวลาก็จะหมดแล้วนะ หลายติ๊กๆ กั๋นเลย เจ้า สาธุเจ้า สาธุ เจริญปอน แม่เพ็ญ คำโพธา เออ แม่หมอ อ้ำหน่อย เอา เจริญปอน เออ อยู่ตี้ไหน อยู่ดอยน้อย หนองหาร สันทรายค่ะ โอ้ อันนี้ก็เป๋นไทยอีกแล้วเนี่ย ดอยน้อย ดอยน้อย อ่ะ ดอยน้อย อ่ะ ค่ะ ปี้น้อยเนาะ ดอยน้อย อ่ะ หนองหารนะแม่เนาะ จ้า หนองหารจ้า เออ แม่เกยโทรหาอาตมาบ่เกยสักเตื้อเนาะ เคยครั้งนึ่งนะค่ะ แล้วท่านไม่ค่อยได้มาจัดนะค่ะ แม่ฟังแล้วเป๋นจะใด อ้อ ปี้น้องหนองหาร อะไรทำไม ก็ดีนะคะ เออ ฟังฮู้เรื่องก่อ ฮู้เรื่องค่ะ ดีๆ ก็ นะ ดีแล้วค่ะ สอนให้ ก็จะได้ดูแลพ่อดูแลแม่ อ๋อ อาตมาก็จะเฟ้นเรื่องหมู่นี้มาเนาะ ค่ะ ยินดี ก็ขอบพระคุณมากนะคะ ที่เอาเรื่องแบบนี้มาบอก เด็กๆ รุ่นหลังจะได้ดูแลพ่อดูแลแม่นะคะ อ๋อ ขอบคุณ อนุโมทนากับโยมดอยน้อยหนองหานเนอะ ค่ะ เสียงหนึ่ง นมัสการค่ะ เสียงหนึ่งคือกำลังใจ๋อาตมาภาพเนาะ ค่ะ เอ้า ขอให้จัดรายการนี้อันให้ศรัทธาญาติโยมฟังไปนานๆ นะคะ ขอบคุณ อนุโมทนา เจริญพรนะแม่เนอะ ค่ะ ขอให้สุขภาพแข็งแรงด้วยนะคะ พรนี้ย้อนไปหาโยมเนอะ ค่ะ นมัสการค่ะ เจริญพร เอ้า ศรัทธาญาติโยม ขอล่ำลาขึ้น 96 นะ อาตมาภาพจัดต่อไปเลยนะ ศรัทธาญาติโยมนะ ต่อไปเลย บ่คั่นรายการละ เมินๆ ทีได้ออกละ ศรัทธาญาติโยมเนาะ จบในก๋านโทรเนอะ จบในก๋านโทร จบในก๋านโทรแล้ว ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้เตสน์น้ำเตสน์ธรรม มีจื้อเรื่องต่อไปว่า ผูกตี้เก้า ศรัทธาญาติโยม ก่อนจะเตสน์น้ำเตสน์ธรรมผูกตี้เก้านี่นะ ส่วนหลังตี 5 ไปแล้วจะเป๋นธรรมกัป ศรัทธาญาติโยม จื้อว่าสุวรรณพรหมผูกถ้วนเก้าเนี่ย ส่วนมากก็จะเป๋นธรรมกัป ถ้าดับแรกนั้นจะเป๋นธรรมสอน อาตมาภาพขอขอบพระคุณอนุโมทนากับแม่จันติ๊บ แม่จันติ๊บ ตี้ปุ้นวัดเกตการาม ป้อบุญศรี ยานะ อำเภอแม่อายเนอะ ป้อบุญศรี โอ้ ป้อบุญศรีก็หื้อกำลังอกกำลังใจ๋อาตมาภาพจัดดี และก็น้องเบล และหมายสวรรค์แม่ลายเนอะ แม่ลายก็ติดต๋ามอาตมาภาพอยู่ มา เอ้า ไหนๆ โทรมาก็ฮับแหมกำแล้ว อาตมาภาพจะหื้อ เอาไป จะฟังต่อ เอา เจริญปอน นมัสการเจ้า อัน นมัสการ อยู่ตี้ไหนแม่ อยู่สันพระเจ้าแดง ห้วยยาบ บ้านตี้เอื้อมปูนเจ้า โอ้ สันพระเจ้าแดง สันพระเจ้าแดง เจ้า ห้วยยากละปูน สันพระเจ้าแดง พระเจ้าแดง ห้วยยาก อ้าว แม่ฟังแต่เจ๊ามานะกะแม่ ฟังเมื่อตี 3 แล้วเจ้า ตะกี้ก็ยังบ่โทรอ่ะ อ๋อ โอ้ย มันสายนักเนาะ สายนัก แม่ฟังตะกี้มาได้ฟังสวดมนต์อย่างเนาะ ได้ไหว้พระสวดมนต์หลายอย่างเจ้า ก็เดี๋ยวอาตมาก็จะเตสน์ธรรม เป๋นธรรมกัปนะแม่เนอะ สุวรรณพรหมผูกเก้า จะเตสน์ธรรมแล้วก็จะไหว้พระเปื้อเสียก่อนเนี่ยกะ จะเอาแหมกำ เพื่อว่า อ๋อ ตังลี้เปิ้นบ่ได้ยินเนี่ยกะ ท่านจะอยู่ 2 ชั่วโมงเนาะ 2 ชั่วโมง วันนี้มีโอกาสได้อยู่กับบรรดาแม่อุ๊ยขนาดกันเนาะ อ๋อ ยินดีเนอะ สันพระเจ้าแดงเนอะ ห้วยยากเนอะ ฟังทุกต๋นทุกองค์เจ้า ขอบคุณเนอะ ฟังชัดเจนดีเจ้า อ๋อ ยินดี ขอบคุณกำลังใจนะเจ้า เจริญปอน เจริญปอน ห้วยสันพระเจ้าแดง ห้วยยาก เอาละ อาตมาภาพปิดโทรศัพท์ก่อนนะ ศรัทธาญาติโยมเนาะ ปิดก่อน ปิดก่อนเนาะ แล้วมันจะสูญอาตมาภาพ ญาติโยม ช่วงแรกนั้นก็เรียบร้อย อาตมาภาพต่อไปเลย ศรัทธาญาติโยม เสียดายเวลา มันเมินได้มาเหียเตื้องเหรอ มันเมินมาเหียเตื้องก็เอาเต็มตี้หน่อยเนาะ ก็วันนี้ก็ตังลี้ถ้าจะได้ยินแล้ว วันนี้ตังเวียงป่าเป้านี่บ่โทรนะ วารีนันทนัท อนุโมทนาสาธุโดยแม่นงรักพิธงจาเข้ามาแล้ว วันนี้แม่นงรักก็บ่าย 2 ก็มาเนอะ ขอบคุณตี้เป๋นสะพานบุญหื้อ อาตมาภาพภูมิใจ๋ ศรัทธาญาติโยม โอ้ คนเปิ้นก็จะไปร่วมกับอาตมา อันนี้คือกำลังใจ๋ตี้อาตมาภาพ ตี้ญาติโยมได้หื้อกำลังอกกำลังใจ๋อาตมาภาพ ส่วนตี้ท่านพระครูอภิวัฒนวิกรมว่าจะซื้อเครื่องส่งนั้น อาตมาภาพก็รวบรวมไว้นี่ละ ศรัทธาญาติโยม บ่ได้ส่งหื้อเปิ้นเตื้อ นี่ มีนี่ละ แต่ว่านี่ก็ได้เพิ่มมา ก็ขึ้น 96 ก็หมายมีตี้เปิ้นจะร่วมซื้อเครื่องส่ง ก็หมายมีแม่เขียว ไซกิแร บ้านห้วยน้ำขาว นึ่งซอง เต้าใดบ่ฮู้เน่อ และก็มีแม่อุ๊ยคำ กุณนะ บ้านห้วยน้ำขาว แหมนึ่งซอง เปิ้นบอกว่าเอาไปซื้อเครื่องส่งฮ่วมกับท่านพระครูบาบรรยง เห็นเหรอ อันนี้เปิ้นว่าอย่างอี้นะ อาตมาเนี่ย เปิ้น นี่เป๋นจะหื้อ 70 บาท เปิ้นเป๋นอย่าง อาตมาภาพรวบรวมมานี่ เพราะฉะนั้นศรัทธาญาติโยม ท่านอาจารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นก็จะไปซื้อเครื่องส่ง อาตมาภาพก็เก็บไว้นี่ อันนี้ก็ได้จะส่งเปิ้นอยู่ ยังเปิ้นบ่ได้ปะกั๋นเตื้อ ศรัทธาญาติโยม เพราะฉะนั้นญาติโยมก็จะเขียนซองไว้ ส่วนก้าน้ำก้าไฟก็เขียนไว้ อันนี้อาตมาภาพก็จะได้นำศรัทธาญาติโยมตังแม่แจ่มเนาะ ตังแม่แจ่มบ้านเฮานี่ก็ดี ตลอดเถิงป้ออำเภอลี้เนาะ แม่ทองก่อเด้อ ลุก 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 แม่ทอง ลุกได้ ลุกแล้ว ลุกได้แล้ว เดี๋ยวจะไหว้ปารมีนะ แม่ทอง แม่ทองน่ะ ลุกได้แล้วเน่อ เอาก็ อาตมาภาพนี่ชอบต๋ามใจ๋คนเฒ่าคนแก่ เพราะว่าคนเฒ่าคนแก่เนี่ย ศรัทธาญาติโยม มีโอกาสตี้จะไปหั้นไปน้อย ศรัทธาญาติโยม เปิ้นเอาวิทยุเนี่ย เป๋นตี้จั้งตี้เปิ้ง เพราะอาตมาภาพได้ฮับเสียงจากศรัทธาคนเฒ่าคนแก่ว่า โอ้ ต้านพระครู ก็สวดอย่างอี้เน่อ อย่างอี้เนี่ย อาตมาภาพก็พยายามทำต๋ามใจ๋ศรัทธาญาติโยม แต่จะต๋ามใจ๋กู้คนนี่ก็ต๋ามใจ๋บ่ได้ ศรัทธาญาติโยมเนาะ และก็มีก๋านมีงานอาตมาภาพก็ไปหาเยี่ยมเยียนศรัทธาญาติโยม ต๋ามตี้อาตมาภาพไปได้ แต่วันนี้ศรัทธาญาติโยม คนตี้แจ้งวันติ๊ดแจ้งไปแอ่วหาอาตมาภาพก็บ่ได้มา เพราะว่าอาตมาภาพบ่ค่อยมีเวลาในวันนี้ ต๋อนเจ๊านี่นะ ก็จะไปบ้านสิมพีวัน วัดสิมพีวันมงคลอยู่ ปิ๊กมาก็บ่ายโมงบ่ายสองก็จะเตรียมตั๋วไปตอดผ้าป่า ศรัทธาญาติโยม ปิ๊กมาเผื่อตอดผ้าป่าแล้วก็ค่ำมาก็จะไปเตศน์ธรรมไว้อะ เปื้อสนองศรัทธาญาติโยม ศรัทธาญาติโยม อย่างต้านพระครูอภิวัฒนธิโกม ตะคืนไปปั๊ว สันก๋ำแปงบ่ เพราะอาตมาถ้าบ่ลุกเนาะ แต่ต้านพระครูอภิวัฒนธิโกมเปิ้นเป๋นพระหนุ่ม ศรัทธาญาติโยม พระหนุ่มไฟแรง แต่อาตมาภาพนี่เป๋นตุ๊เจ้าเฒ่าละ แต่ก็มีใจ๋ฮักศรัทธาญาติโยม ใจ๋ฮักศรัทธาญาติโยม โอ้ กึ๊ด บ่มาอู้หลายเตื้อ กึ๊ดบ่หลายเตื้อนะ ศรัทธาญาติโยม ก็กึ๊ดเถิงแม่อุ๊ยตี้เปิ้นอยู่ก๋ายนี่ไง แม่จันติ๊บเขานี่เป๋นต้น ป้อบุญศรีตี้เปิ้นว่านี่เป๋นต้น น้องเบลเขา ใหม่สวรรค์เนี่ยเป๋นต้น ศรัทธาญาติโยม นนทบุรีนี่เป๋นต้นเนี่ย เปิ้นก่ำลังฟังอาตมาภาพ นนทบุรี ถ้าจะโทรหาอาตมาภาพส่วนตั๋วนี่นะ อู้จ๋าได้ตี้ 087-177-4469 เนี่ย เบอร์ส่วนตั๋วอาตมาภาพ 087-177-4469 อาตมาภาพอยู่วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ อยู่ใก้กับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรมเนี่ย ศรัทธาญาติโยม ก็สมมุติว่าเฮาลุกจากในตั๋วเมืองเจียงใหม่มาเนาะ ลุกตังแม่ริมมา ลุกสันก๋ำแปงมา เฮาก็วิ่งไปตี้ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม แล้วก็ย้อนกลับมาหาอาตมา ปิ๊กบ้านได้สบาย อยู่เถิงกลับปิ๊กบ้านได้สบาย เพราะฉะนั้นศรัทธาญาติโยม อาตมาภาพจัดวันติ๊ดนะ แต่ว่าก็มีคนมาถาม ต้านพระครูจัดวันไหน ก็ได้หันก้าเฟซก้าไลน์ อันนี้อาตมาภาพก็จัดวันติ๊ดเนาะ เอาละ ศรัทธาญาติโยมก็จะไหว้พระหื้อกับตังคืน ตังปุ้นตังลี้แม่แจ่มก่อนเนาะ เอ้า ตั้งอกตั้งใจ๋ ก็เดี๋ยวปุ้นแม่อายโทรมาได้เน่อ เถิง 6 โมงก่อนนะ เอ้า ตั้งอกตั้งใจ๋เน่อ แม่แจ่ม แม่แจ่มเน่อ ตั้งอกตั้งใจ๋ ตลอดเถิงคลื่นทุกคลื่นตี้ฟังอาตมาภาพ ทุกคนตี้ฟังก็หื้อเป๋นมงคลตี้อยู่ตี้อาศัยเน่อ อันนี้จะไหว้ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ปับเป๋ตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นหอกดาบบังมาใน และปืนไฟ อธิฏฐานะปารมี ปราบปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจ ทุกตะเวนนางธรณี อัศจรรย์เสมือนปัน อยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้นองกั๋นนองนา นอเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดปู๋กาแต๊ดีๆ แม่ธรณีออกมารีดมวยผม อยู่ตี้ข้างท่าจังไร ขัดขงาสับ ป๊นดินป๊นน้ำนาติลง พระปายก็อับตับเต้า ปะยามานอาวอาบปูนกวาด ปายกมือตุ๊ดหัวใส่กา ผู้ข้านี้จื้อว่าลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น เส้นว่าลูกปืนจักมาเสมอหมื่นปนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำอยู่ก้ำแผ่นดิน กันกาละเนอ กึ๊ดเถิงยังคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือว่าคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลัง ยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยมตังหลาย ปี้น้อง อาตมาภาพตะกี้ไหว้คุณหลวง ปอดีไหว้ปารมีเจ้าครูบาเจ้าศรีวิชัย หื้อกับศรัทธาญาติโยมก่อนตี้จะเตสน์ธรรม กิ๋นน้ำก็จุ่มขึ้นมาแหมหน้อย ศรัทธาญาติโยมเนาะ จุ่มขึ้นมาแหมหน้อย ก็ต๋อนเจ๊านี้ศรัทธาญาติโยม อาตมาภาพก็จะได้ไปวัดสิมพีมงคล ตำบลบ้านแม อำเภอสันป่าตอง จังหวัดเจียงใหม่ ได้รับนิมนต์ เปื้อหื้อไปดูแลวัดหั้น อาตมาภาพก็จะสลองศรัทธาญาติโยมตี้เปิ้นมาก็ส่งลูกศิษย์ลูกหาเนาะ ไปดูแลวัดหั้น เปื้อสืบทอดพระพุทธศาสนา ศรัทธาญาติโยม แต่ว่าอาตมาภาพก็ไปเอาวันศีลเนี่ย ตี้บ้านสิมพีมงคล วัดสิมพีมงคลปู้น ก็จริงอาตมาภาพก็บ่ฮู้จักใผ ก็อาศัยบุญเก่า ศรัทธาญาติโยม คนเฮาศรัทธาญาติโยม ก็ถ้าเฮามีบุญนะ วาสนาเฮาคงจะบ่ได้ไปร่วมกั๋น ก็เหมือนกับแม่ญิงกับป้อจาย ผัวเมียป้อแม่เฮา ถ้ามีบุญเปิ้นก็คงจะบ่ได้อยู่ตวยกั๋น อาตมาภาพก็ได้ไปฮู้จักศรัทธาญาติโยม ป้อครูทวัฒน์เขาเป๋นต้น นะ ป้อหลวง ป้อแก่วัด ป้ออาจ๋ารย์ ตลอดเถิงบรรดาป้ออุ๊ยแม่อุ๊ยตี้เปิ้นมาแอ่วหาอาตมาภาพตะวา ก็เปิ้นก็ได้ติดต่อมา 2 ปี๋ละ ศรัทธาญาติโยม ตะวานี่อาตมาภาพไปอยู่ตี้วัดสิมพีมงคล ตำบลบ้านแม อำเภอสันป่าตอง ไปเอาวันศีลตี้หั้น ได้ไปอู้ไปจ๋า ได้นำน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ได้ไปอู้ ได้ไปเอ่ย ได้ไปบอก ได้ไปกล่าว ไปจี๊แนะหื้อศรัทธาญาติโยม หันปี้น้องศรัทธาวัดฉิมพีมงคลและอาตมาภาพก็ โอ้ ชื่นชม ปี้น้องศรัทธาวัดฉิมพีมงคล ก็เฮาจะได้เป๋นปี้เป๋นน้องกั๋น วันนี้บ่าย 3 ก็มาฮ่วมอาตมาภาพเน่อ พระครูธวัฒน์หื้อได้ยินนะ เจิญคนเฒ่าคนแก่ตี้มาวัดตะวานะ เฮาเอาอกเอาใจ๋ซึ่งกั๋นและกั๋น เงินเฮาบ่ต้องอู้เถิง เอาน้ำใจ๋ อย่างตี้อาตมาภาพว่าตะกี้เนี่ย น้ำตี้เย็นตี้สุดเนี่ย เฮาคิดว่าเป๋นน้ำแข็ง น้ำตู้เย็น ก็ยังบ่เต้าน้ำจิตน้ำใจ๋เฮา ตี้เฮาจะหื้อกั๋น หื้อก๋ำลังอกก๋ำลังใจ๋ อย่างโยมนนทบุรีตะกี้อะ ตี้เปิ้นโทรว่า โอ้ โยมป้อบุญศรีเนี่ย ตี้เปิ้นโทร ตลอดเถิงโยมทุกท่านทุกคน ตี้โทรหื้อก๋ำลังอกก๋ำลังใจ๋ อย่างป้อบุญปั๋นบ้านเสาหินนี่เป๋นต้นน่ะ เปิ้นอยู่ปะแม่อายเมืองฝาง เปิ้นศรัทธาญาติโยม บ่ได้อาตมาภาพบอกเบอร์โทร เปิ้นก็โทรมา ศรัทธาญาติ บ่ฮู้จักกั๋นนะ เกยหันหน้ากั๋นเสียเตื้อ อย่างอาตมาภาพป้อครูธวัฒน์เขานี่เป๋นต้น บ่ฮู้จักกั๋นมาก่อน แต่ฮู้จักด้วยบุญศรัทธา บุญเนี่ยทำหื้อเฮาเนี่ยได้ฮู้จักกั๋น เฮาฮู้จักกั๋นในวงเหล้าวงนี้เนี่ยศรัทธา ในผับเนี่ยมันฮู้จักกั๋นเมิน แต่เฮาฮู้จักด้วยบุญเนี่ยมันอยู่ตวยกั๋นเมิน อย่างป้อแม่เฮานี่เป๋นต้น ฮู้จักด้วยบุญน่ะ เปิ้นก็หึงอยู่ตวยกั๋นเมิน ก็ตี้เฮาจะอยู่ตวยกั๋นเมินก็คือน้ำใจ๋ น้ำตี้ว่าเย็นตี้สุดยังบ่เต้าน้ำจิตน้ำใจ๋เฮาเนี่ย เนี่ยอาตมาภาพก็ขอบคุณปี้น้องบ้านฉิมพีมงคลเน่อ วันนี้ต๋อนบ่าย 2 โมงก็มาเน่อ มารวมกั๋นตี้วัดหนองเหียงนี่เน่อ เฮาตอดผ้าป่าเรียบร้อย เฮาก็ลวดออกบ้านกาดไปเลยเน่อ พระครูธวัฒน์เน่อ มากั๋นนักๆ มากั๋นหลายๆ เน่อ นับคนถ้าจะดีนะ พระครูธวัฒน์เนาะ มา 10 คน อาตมาภาพก็จะไป 10 คนนะ จะไปโคตรเน่อ พระครูธวัฒน์เน่อ แม่อุ๊ยเปิ้นว่า โอ้ ฟังท่านพระครูนะเนี่ย ฟังท่านพระครู เกยนิมนต์ท่านพระครูอภิวัฒนวิกรมมาวัดนี้แล้วนะ วันนี้เอาท่านพระครูมาแหมกำ ก็ยินดีศรัทธาญาติโยม เอาท่านพระครูอภิวัฒนวิกรมไปก็เหมือนอาตมาไปอันเดียวกั๋น แต่ความฮู้ของท่านพระครูอภิวัฒนวิกรมเปิ้นนักกว่าอาตมาภาพ อาตมาภาพนี่ยังเป๋นเสี้ยวเปิ้นน้อยๆ ศรัทธา คือท่านพระครูอภิวัฒนวิกรมเนี่ยนะ เปิ้นเป๋นคนนำอาตมาภาพมาอยู่เป๋น อยู่กับเปิ้นเนาะ แต่จัดแตนเปิ้นเป๋นบางครั้งบางคราว ปี้น้องศรัทธาก็ว่าท่านพระครูยังบ่จัดทุกวัน โอ้ ไปจัดได้ อาตมาภาพจัดทุกวันทุกวันนี่ต๋ายแน่ บ่มีกำอู้กำจ๋า จะต้องเตรียมเป๋นอาทิตย์ ศรัทธาญาติโยม ก็ยังอู้จ๋าศรัทธาญาติโยมตี้บ้านฉิมพีมงคลตะวาเนี่ย วันนั้นก็ไปหนองเงือกเนี่ย ก็ศรัทธาหนองเงือกก็ โอ้ หันท่านพระครูบ่าเดี่ยว ได้ยินก้าเสียง อย่างป้อบุญปั๋นเสาหินเนี่ย ปะ ว่าบ่หันก็ยังคุณโยมตี้เปิ้นอยู่นนทบุรีเนี่ย จื้อว่าโยมหนู โยมหนูเนี่ย เปิ้นก็ฟังอาตมาก็ อ่ะ เนาะ ถ้าโยมหนูโทรมาก็โทรตี้อาตมาภาพบอกตะกี้ 0871774469 เนี่ย เอ้า อาตมาภาพก็ไหว้พระเรียบร้อยแล้ว ก็สวดบารมีหื้อกับญาติโยมเรียบร้อยแล้ว น้ำธรรมกำสอนตี้อาตมาภาพจะได้มาเตสน์จื้อว่าสุวรรณพรหมมาผูกเก้า ผูกตี้แล้วศรัทธาญาติโยม ผูกตี้แล้วนี่ เถิงผูกตี้แปด ศรัทธาญาติโยม เจ้าวรกิตติกานั้นได้ไปสู้กับพญายักษ์ ไปสู้กับพญายักษ์ สู้พญายักษ์บ่ได้ ก็หนีไปอยู่กับป้อฤๅษีเปิ้น ศรัทธาญาติโยม กระทำเจ้าสุวรรณพรหมมาผูกถ้วนเก้าก็จบตี้หั้น เจ้าวรกิตติกานั้นจะเป๋นจาใดนั้น อาตมาภาพก็จะได้เตสน์เป๋นมรดกธรรมกำเมืองหื้อศรัทธาญาติโยมฟังเสียก่อน เปื้อเอาอกเอาใจ๋บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ยของเฮา แล้วก็จะได้สรุปเนื้อเรื่อง และก็ได้เปิดสายหื้อศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ตี 5 20 นาทีแล้วเน่อ ตี 5 20 นาทีแล้วเนาะ เอา ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรม สุวรรณพรหมมาผูกถ้วนเก้าเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตวา ตุราสะปุริสาตังหลาย ตึงญิงจายตังหลายตี้ฟังธรรมตังสถานีวิทยุกู้สถานี ลำดับธรรมเตสนาสุวรรณภุมมา เดินตาเดินตางมาเถิงผูกถ้วนกล่าวแล้วแลนา จุ่งหื้อศรัทธาตังหลายจุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตถา ภันเต นาสี ดังนี้เป๋นต้นนา เถิงนาตถากาละนั้นจา เจ้าหน่อไตรวรกิตติกาก็อำลาต้านฤๅษีคาตาสินสีบุญมาก เข้านิหาเข้าป่าไม้ดงนาน นับอันได้ปี๋ป๋าย เข้าสู่เมืองหลังยังปรารภปราบยากา ได้เกยปราบต่อโจทย์มาหลายอน ก็ก๋านไปบ่นานเต้าใด ยักษ์กาก็ปรารถนาว่าอยากได้วีนันมาใบงามแห่งพญายักษ์ ลงลำไปเปรตอยู่ในเขตเมืองปาราณสี เจ้าสินดีผู้เฒ่าฟังกำเล่าไขจา ยินคุณนาบ่น้อย จึงกล่าวถ้อยจะถามว่า ไอ้ยักษ์ปูนเต้าดงพายนั้นนะ มันเป๋นสันใด จึงหื้อเจ้าอู้จากกล่าวอู้แด่เต๊อะ ว่าอั้น เจ้าหน่อละวรกิตติกาเจ้าก็บอกเล่าหื้อต้านพระเจ้าตะลงธรรมมา ว่าไอ้ยักษ์ดงดำนั้นใจ๋มันมีวีวิเศษ คือสุเขตนานาปะแป๊ปะโจได้อยู่ มันบ่ต๋าย ย้อนว่ายักษ์ตั๋วนั้นนะ มันมีวีวิเศษ มันมากิ๋นคนอยู่ในเมืองปาราณสี ปอวินาศฉิบหาย คนญิงจายใหญ่น้อย ติ่งต่ำก้อยแลนา ทั่วบุรีใหญ่เจยบาน เต้าตะลงญาณวิเศษ จบเสียงเปรตตังคาถา ฟังกำงามกล่าวจี หันแม่นตี้ต๋ามกองต๋าม จึงบอกกำบอกเล่ากับเจ้าหน่อละบุญมี เจ้าจุ่งหนีละพรากออกจากป่านี้ไปต๋ามใจ๋แห่งเจ้า เฮาจักปานมนต์วิเศษสารเปดเป๋นคาถา แล้วไขกิริยาบอกกล่าวแม่นเจ้าหน่อนา อยากได้วีวิเศษมันบ่ยากบ่เย็น ก็เอาน้ำเผิ้งนามาเสกคาถาใส่ แล้ววีใหญ่นำนั้นก็จะบินไปต๋ามอากาศและลงมากิ๋นน้ำเผิ้งอยู่บัดเดี่ยว จุ่งเร็วไวไววาด เอาไฟดำมาสามเส้น มัดเข็นเอาวีส่งสำเร็จตี้ไฟอ่างจุประก๋านตี้นั้น เจ้าวรกิตติกาก็นำบุปผาดอกไม้ มาวางไว้เหนือขัน จับมาปั่นจิ่มกาย ยกเข็นไหว้ป้อฤๅษี ไขกำดีกล่าวต้อยว่า ข้านี้ม่อนน้อยกำอันใดหยาบกา อันจะต้อยอ่อนมีกายะวาจี หมุ่นเจ้ามโนรามัวดำ อย่าเป๋นกำมา ขอได้โปรดกุณาแด่เต๊อะ ตี้นั้นเจ้าป้อฤๅษีก็ไขกำดีกล่าวต้อยว่า ดูราเจ้าน้อยบุญนากำนานา หมุ่นเจ้าป้อนี้เล่าบ่อ่อนอัน มีของวางปันปงกาด เอาเจ้าน้อยนาจักไปสู่เวียงใจ๋ไปนา ลัดป่าไม้ดงนาสัตว์นานา กั๋นกำหยาบฤทธิ์อาบปราบแป๊ยังยังหยาบ อาธรรมไต้แตนกำออกคำเป๋นใหญ่ ปรับจึงค่อยจุมปูเด็ดเตอกั๋น เจ้าฤๅษีกล่าวแล้ว เจ้าหน่อแก้ววรกิตติกายกมือสาก้มกราบสามที แล้วก็ถอยเน จากป่าน้ำควงอาลัดดงนา ป่าไม้เลียบดงกานา ข้าม 15 วันบ่ขาด ก็ไปรอดเมืองปาราณสี เจ้าบุญมีบ่จาก็เตียวไปสู่ตี้เวียงใจ๋ พดขึ้นไปปราสาทแห่งตราชราชา ยกมือสาก้มกราบไหว้เต้าเจ้าบุตรี เต้าเจ้าเต้าบุตรี ปาราณสีอดอาจโอกาสจะไข ว่าดูราใจ๋หนุ่มน้อยเจ้าไปอ้อยเรื่องสังใด จึงพดมาจิ่มไก่นำไหว้นมัสก๋านเจ้าน้อยนาถ ถ้าจะบอกใค่กำงาม บ่จาว่าตั๋วเองก้าม่อนน้อย ได้ยินกำถ้อยขีดยาอันเสนาปกเป่า แม้นว่าคนญิงใจ๋ปะแป๊ยังพญายักษ์เพศกา ต๋นจะปาปะตายกธิดายอดสอย เป๋นกู้ห้อยเมียแปง อันยักษ์ปากแดงปากกามาคาบกากิ๋นเอาคนอยู่แห่งห้องตี้สนแดนไก๋ ก็จะไก๋กล่าวเกตามีตี้นั้น เต้าเจ้าห่อใจ๋ยกมือใส่สุดศอก จี้บอกต๋ามไลว่ายักษ์ผีไปบาปใบ้อยู่ในป่าไม้ไปสน มากิ๋นคนกู้ค่ำกู้เจ๊า บ่ขาดสักวัน ตั๋วแห่งมันอาจกาสูงไปต๋ามใจ๋มันอันฤทธิ์มันนักหนา กิ๋นปัจจาราษฎรปอเสี้ยงก้อยตังเมือง เยียะเครื่องไหลแหลก คนหนุ่มเฒ่าแก่ตังหลายก็ ตี้ติดเป๋นพระธาตุดักเสี้ยงกาดเย็นไหว เป๋นดังจากอ่างเมืองใหญ่กว้าง มองได้ไปตางใต้ใหญ่น้อย เต็มก้อยมองกี่ พ่องก็หนีภาคหน้าไปอยู่ในป่าดงไป พ่องก็หนีไปอยู่เมืองอื่นแลนา ย้อนกั๋วยักษ์หยาบจ๋ามาคาบกิ๋นต๋นต๋าย คนญิงใจ๋ใหญ่น้อยก็เตียวไต่ไปมา เกษาป่าว่างเป๋นตี้อ่างมองก๋าน นางหาสำราญบ่ได้เจ้า ฮับอาสาปราบยักษ์ดงตาน อาเจ้าไปปานปราบได้ยักษ์เป๋นไปเป๋นปี๋ โขงบุรีใหญ่กว้าง หนีข้าจักยกหื้อเจ้า บัดเดี่ยวจะเดินต้านต่อ จักเอานางน้อยหน่อราชธิดา ลูกป้อพญานี้อยู่ปะลา ได้เขตเสมาแห่งกาอยู่ต้นนาบุตรี เป๋นมีญิงดีจุคน พรหมจารีอยู่จุคนแลนา ต่างสุดาเจ้าวรกิตติกา หน่อลาฟังต๋นเต้าไก่ปาน ก็มีใจ๋จมเจิญ จึ่งกล่าวถ้อยทูลสาข้าแด่พันผู้บาทเจ้าฟ้า อันตั๋วเองข้ามาไก๋บ่มีไปเป๋นกู้ อันอยู่หมู่โยธาตังเสนา อาจกาจักไปคงคาปงปาย หื้อมันต๋ายบ่แล้ว ข้าต๋นข้าก็ขอน้ำเผิ้งเต๋มหม้อ และขอไฟขาวไฟดำต่อเยียะวา ขอหื้อได้มาคบค่อยเต้ายอดสร้อยเมืองปาราณสี ฟังเจ้าบุญมีโอกาส จึ่งถ้อยกาดกำปาย ว่าดูราใส่ใจ๋หนุ่มเนา อันโยธานั้นเล่าก็มีมากเหลือต๋ามใจ๋ มักใฝ่น้ำเผิ้งใสหาย นั้นไฟดำหมายบ่เว้นนา ฮอมสามเส้นเยียะวา จักแต่งดาแต่งอ้าง จักมาจ้างหวังไป เถิงยามในผู้เจ้าจักเป๋นเก่าเสนาอามาตย์ พร้อมหน้าก๋านตี้ห่อใจ๋กะเมียดแล้ว ก็ขอหื้ออามาตย์แก้วต่างต๋า ห่างหลีปนมวลหมู่พร้อมหน้าอยู่ บัดเดี่ยวอามาตย์แก้วก็แต่งอ้างมาจ้างนานา ตังปืนยาตังหลาย ก็เอาค้อนอ้ายกองหลวงปืนนั้นนา อุสัญญา วัดนี้นาจักไปปราบพญายักษ์โขงพาย ส่วนโยธาอาจกาก็มาพร้อมหน้า เต๋มมาองค์เหนือหมู่จักมา โอตาต๋ายเต๋มสนาม จุดาวตันตังเอาพญาปาราณสี อันโยธามีอันหมื่นใจ๋จื้นเจยบาน โยธาอันพร้อมแล้ว ยังต๋นแก้วปาราณสีก็ขึ้นขี่อัฏฐิจ๊างแก้ว เจ้าหน่วยน้อยนาฏบุญนาก็ขี่จ๊างเตยแอกอ้างมงคล ลี้ปนแวดอ้อมแออ้อมตุยไป หมู่จ๊างก็ตังหลาย เป๋นสายโยธาสนานกองกั๋นดินดาน เต้าผู้บานธิราชอันจรหน่วยนาฏวรกิตตา นำโยธามนโนจากตี้อยู่เวียงใจ๋ไปปราบพญายักษ์ ก็มีวันนั้นแลนาเจ้า วรกิตตาหนุ่มดาวกับต้านเจ้าปาราณสี โยธามีมวลหมู่ แล้วก็ไปยังอยู่ตี้ผาถ้ำกว้าง อันยักษ์อยู่สร้างไปในบ่ใก้ไก๋ เต๊โสดได้ 1 โยชน์กานา เจ้าวรกิตติกาหนุ่มดาว ไขกำบอกเจ้าองค์กำ จุ่งหื้ออามาตย์โยธาตังเสนามวลหมู่ จอดอยู่รอข้าตั๋วเองข้า บัดเดี่ยวจักเตียวไปสู่ยังตี้อยู่ปากถ้ำ เหมือนนั้นจ้ำคืนมากั๋นเจ้า แม่นกาตราชเจ้าปาราณสี ก็หื้อโอกาสโยธามวลหมู่ จอดอยู่เป๋นสาย ตังยายเป๋นต้าพกอยู่ท่าเล็งดู ส่วนเจ้าบุญจูยอดซอย ก็กล่าวถ้อยไขปัน เลี้ยววันปัญจาเตียวเข้าป่าดงเขียว ไปคนเดียวบ่จอดตลอดคูหา เจ้าบุญนาถน้อยนาถก็ถ้อยวาด ผีวาดแม่นว่าสมปานแห่งกา บ่ตกอายหนี ปารมีจัดแล้วปกก๋านแก้วปนภาย ขอมนต์วิเศษ ป้อขอมนต์วิเศษ ป้อฤๅษี ได้เฮียนมาแต่เก่าจากต้านเจ้าป้อฤๅษี นำเอาวิปุคคลบาทมามัดต๋ามลาย ปับแปะไปเป๋นกา เจ้าหนอละอธิษฐานก็เอาน้ำเผิง หม้อใหญ่เสกมนต์ใส่ลงไป แล้วไว้วางไว้ตี้จิ่มไก่ กุงหาเมินหนาจั้นไก่ เงนปอบนฟ้าไปบน เป๋นดังฝนเมฆฟ้า จากทงอาจเดินดาน ลมพัดพาปัดไปมา หายไป ยะถาสันใดดังอั้น ตถา ในกาละนั้น เตจะมนต์เจียงก๋าน ก็มาบันดลบันดาล บ่จะนำเอาวียักษ์ปุคคลบาท ลัดปะกาอยู่แดนดิน มากิ๋นน้ำเผิงมิน แต่อันเอาไฟหวานมัดไว้ ก็มีหั้นแลนา ตถา ในกาละนั้นเล่า ปู่ยักษ์เฒ่าหลับอยู่ บ่ตันฮู้คิงต๋น ก๋านว่ามนต์วิเศษ ปู่ยักษ์เฒ่าเผดดงลี อาวีบ่มันหายสะดุ้งก็มา ตี๋นต๋าปืนเก๊กหา รีบกาลาเตียวไต่ ก๋ามค้อนใหญ่เหลือล้ำออกจากป่าตำ เตียวโอนเป๋นหน้าออก ไปหันหน้าเขี้ยวงา ตั๋วสูงโก่งหลังกอง มีผมหงอกเหม็นสาบ อ้าปากกาบกาบไปมา เป๋นดีกั๋วแลนา ป้อแม่ศรัทธา ต๋ามันเหลือกสลาน มันงดงามกฎหมาย อันเจ้าหน่อไต้บุญมี มันก็โขดและนักหนา มัดเอาวีมันอยู่ จึงเข้าสู่บ่จา ร้องเอิ้นด่าว่า จึงสั่งจะตอยตั๋วมึงน้อยละประมาณ สั่งใจ๋อ่านอวดกาเยียะบ่ถ้าถือดี มาลักเอาวีกู้นี้ มึงอย่าอยู่เป๋นคน ยักษ์ตะมนต์ตวยลาย ก๋ามไม้ค้อนขว้างไป จากปากถ้ำมาหาเจ้าบุญนา หลีกเว้นหลบปีกเป๋นไปว่อง พัดไปมาถูกดอยยักษ์ป่าหลา ตงอาจเล่นเข้ามา จึงกายยกต้นไม้เข้าฟาด เจ้าน้อยนาฏนั้นก็หลบตันแลนา ค้อนแห่งยักษ์นั้นก็ลวดใส่ดอยอินป่า แตกตื่นสนั่นหวั่นไหวแลนา ยักษ์ปุ่มหลวงก้าหยาบก็ถอดดาบออกมา เจ้าวรกิตติกาบ่จาก็ถอดดาบก้าดาบฟัน ดาบต่อดาบสู้กั๋นไปมา ต่างเรียกว่าเจิงดาบ ต่างประนาบประจน คนต่อความสู้ได้อยู่เมินนาน ยักษ์ดงลีอิวออดกำมาตอดเติงตั๋วมันนะ ถอยอ่อนข้องใส่ มันถอยไปข้องใส่หินใหญ่ บัดเดียวตกเหวบ่จา ยักษ์ปราบก้าผงไป กะลวดไต่มวยมาง นาดปากถ้ำดงลี ส่วนเสนามวลมากโยธาหากพกอยู่ต๋ามกองตาง เงื้อเงื้อผ่อตวยกว้างประจัน เล็งอันยักษ์กาความนาฏต๋ายไป ต่างก็มาสะสมแห่ โห่ร้องสนั่นกองปาดนา เดินตาเจ้าน้อยนาฏบุญนา ปราบยักษ์ผงไป เถิงต๋ายเมียดแล้วเจ้า หันแผ้วยินดีปีติไหลหลาก ออกจากตี้โยบมันเลียวปัน ก็ก๋ายปันเอาเจ้าน้อยนาฏล้ำตี้ นับแต่นี้ไปนาเจ้าประจา ตั้งโยธาได้อยู่จ้วยบ้านสมปัน แห่งเจ้ายักษ์บาดเศร้าก็ต๋ายไป ยกลูกแก้วราชติตา ตั้งปาดได้เมืองแกวง อยู่สังแตนไป เจ้าออดใจ๋กลับแล้ว ก็หื้ออามาตย์แก้วต่างๆ นำโยธามวลหมู่ ไอ้นาสู่บุรีกั๋นว่าไปรอดแล้ว เวียงแก้วยอดปาราณสี เต้าบุรีก็เป่ากาดกั๋นปันป่า ตับเมื่อสู่เมืองละนา ร้อยเอ็ดเมืองประเทศ อยู่ในเขตสีมา ภายราชธิราช ข้ากล่าวว่าลูกแห่งเจ้าเสนาอามาตย์ได้ขาดนำมาสู่ปารา บ่จาลำว่า 7 วัน เต้าหอจานจักประกาศเต้าราชตังเมือง โยธาเหลืองอามาตย์กู้เสนา ราชธิดาเจียนจุ่มอยู่ในเมืองปาราณสี ต๋ามนาทีมารอดต๋ามเจ้ายอดหอกำได้ไขกำบอกไว้ หื้อตลาดตังหลายเข้ามาใหญ่ป้อมหน้าลูกหลานราชธิดางามนา ส่วนซอยส่วนนางสาวกาญาขาวใจ๋จา จะดูงามตึงยามโจกยามจ่าย กาลาโยกหมดใส่เต้า หัวใจ๋ยศอาจ หื้อเจ้าหน่วยนาฏวรกิตติกา หื้อนางอาสนะเต้นแก้วประดับประดาแก้วบัวบานลูกเต้า จื้อเป๋นเก๊าเตวีดังใสสีสาวน้อย 500 งามเป๋นสนมแนบกลางงามเจ้าจังเดียวดายเจ้า หัวใจ๋ต้านเต้าก็ปานปอนนา ไหว้สาข้าเจ้าอยู่เตี้ยงเต้า เพราะอันหมดโลกาอุบาทว์นา เคราะห์ร้ายตั๋วต่อย อย่าได้มากาดก้อยฤทธิ์เรืองอาบ จะเยียะปราบศัตรูบุญจูเติมกำได้ล่วงล้ำอันตราย จื้นจ่อยย้อนบุญสมปานตาโต พลังตะนั้นไปนาแลนา 7 วันก็เออเจ้าออจันทร์ต้นไม้เจ้าหน่อไต้วรกิตติกา เสวยปะละใหญ่กว้างไผ บ่อาจอ้างเจยบาน บ่สำราญไม้หมาดอยู่ปราสาทตนเดียว บ่เหลียวไปหานางน้อยนาฏหมู่สนม บ่ประโลมมักฝ่ายหญิงใหญ่น้อยคนใด เต้าอยู่ในแอ่งอ่อง บ่ใฝ่อ่องจั่วปิดประตู๋ใส่ก่อน หลับนอนข้างว่างๆ ในปราสาทเดียวดาย กึ๊ดหลายข้าเจ้าว่าหญิงหนอดเนา ไหลลามหน้าตางามไหลแลติดแต่อ่างนอนจี อุปมามีเหมือนมะเดื่อ สุกเหลือสีแดงไปใน มีแก่แมลงตอมไต บ่สมใฝ่ใจ๋เฮา ควรหาอื่นใด ยิ่งจะได้พรหมจารีบริสุทธิ์มาอยู่ มาเป๋นกู้เสวยเมือง เจ้าบุญเรืองกึ๊ดแล้วใจ๋ผ่องแผ้ว และก็มีหั้นแลนา ปุณณาธิวเส วันรุ่งเจ๊า เจ้าหน่อเนา และกิจจาไขกิริยาบอกกล่าว แต่ป้อพระเจ้าพาราณสี เสนาผู้เฒ่าอันเป๋นเก๊าตั้งตน จักเตียวโอนไปสู่สราชดงดาน ไปสำราญจื้นจ่อย จ้ำก้อยหมองขีอยู่บุรี ข้าเจ้าร้อนมาเอาไปใน กันว่าสมใจ๋เมียดแล้วปิ๊กมาคืนมา หมู่เสนาอามาตย์ราชาไขบ่สมใฝ่จักการ ต้านเก่งกั๋วเต้าหงุดหนวดเถิดกา อัญญาใส่ตันตาโตน พาราณสี อุปกขา อุเบกขาเตี้ยงมาน อดเกิดยันในใจ๋ บ่จะใค่กะโอดักอยู่บ่ได้ หันมีนายามดีมารอดตายอดวรกิตตาลิกาลา สะพายดาบแก้วถืออาวีใบวิเศษ จากเขตหอจันทร์รีบพายปันเตียวไต่ออกจากเวียงใหญ่ พาราณสีลัดดงลีป่ากว้าง อันเป๋นตี้อยู่ตี้จางเสือหมี ไปหนเหนือใจ๊จา ไปอยู่ตี้หินป่าตะวันดงแดง นกตังหลายก็มาเซาะนอนไอ้หนีตี้ดงป่าดีริมใหญ่กวายนั้นแลนา นิติตากิยาสังวรรณนา เจตจากอ่อนสุภมาผูกกาวปาง เมื่อเจ้าหนอระวรกิตติรัตน์ดงนาป่าไม้เตี้ยงได้เป๋นดีจะได้ ผูกนี้ยังไปแจ้งก้วยฟังแต้งไปนา ผูกเทิดสิบก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพขอจิบน้ำจิบหนองสักเล็กสักน้อยก่อน เอา เอาละ ได้จิบน้ำจิบหนองก็จุ่มขึ้นมาหน่อย ศรัทธาญาติโยมเนาะ อนุโมทนากับโยมแม่หลวงสายฝน กุณะ หนองผ้าขาว โยมจ้างซอตาสามตอ มารีกัญญา โยมมารี น้ำเพื่อพระ ป้าติ๋มแสนเป็ง ใบบัว สาธุ ใบบัว ใบบัว ก็อนุโมทนาเนาะ เออ ศรัทธาญาติโยมเนาะ สำหรับน้ำธรรมคำสอนตี้อาตมาภาพเตสน์จบไปตะกี้นี้จื้อว่า สุวรรณพรหมาผูกถ้วนเก้า แน่ สุวรรณพรหมาผูกถ้วนเก้า ศรัทธาญาติโยม เถิงตี้เจ้าวรกิตติกา เจ้าวรกิตติกาเนี่ย ศรัทธาญาติโยม ได้อยู่อุปัฏฐากเฝ้าป้อฤๅษีนานพอสมควร เจ้าวรกิตติกาก็กึ๊ดตี้มันก๊านพญายักษ์นะ ศรัทธาญาติโยม ก็กึ๊ดว่าเขาได้วีแต๊เน่อ จะแยกอย่างใด ก็ได้นำเรื่องนี้ไปอู้ไปจ๋ากับป้อฤๅษี ป้อฤๅษีว่า โอ้ มันบ่ยากหรอก อ้น้อยเจ้าวรกิจก็ไปหาน้ำเผิ้งกับฝ้ายขาวฝ้ายแดงมาเน่อ แล้วก็เสกมนต์คาถานี้เข้าใส่ วีของพญายักษ์นั้นก็จะล่องลอยมานะ ศรัทธาญาติโยม เจ้าวรกิติกานั้นก็นั่งท่องคาถาตี้ป้อฤๅษีสอน ศรัทธาญาติโยม จ๋นคล่องแล้วก็ได้กราบลาหาธูปเตียนดอกไม้ มากราบลาป้อฤๅษี ป้อฤๅษีก็ปันโจคปันชัยหื้อกับลูกศิษย์ลูกหา ศรัทธาญาติโยมตังหลาย เจ้าวรกิติกาก็เดินต้าเดินตาง เดินเปื้อจะไปเมืองปาราณสีได้ 15 วัน เวยเหมือนกำอู้เลยเนาะ ศรัทธาญาติโยมเนาะ พดไปเถิงเมืองปาราณสีก็ฟั่งเตียวเข้าไปหาป้อพญาเจ้าเมืองปาราณสี ไปบอกไปกล่าวว่าข้าเจ้าเนี่ยได้ยินข่าวเปิ้น เสนาอามาตย์ทหารเปิ้นประกาศอี้ว่าใผปราบยักษ์จะยกเมืองยกลูกสาวหื้อเป๋นมเหสี วันนี้ข้าเจ้าเนี่ยจะมาปราบยักษ์ แล้วก็ขอหื้อป้อพญาเจ้าเมืองหาน้ำเผิ้งใส่หม้อไว้หื้อสักหม้อนึ่งเน่อ และเอาฝ้ายขาวฝ้ายแดงสักหมอกวานี่เน่อ ศรัทธาญาติโยมตังหลาย ป้อพญาเจ้าเมืองก็บอกหื้อหมู่เสนาอามาตย์คนใจ๊ตังหลายเตรียมข้าวของ ว่าเฮาจะได้หื้อเจ้าวรกิติกานั้นไปปราบพญายักษ์ ดีอกดีใจ๋ว่ามีผู้มาปราบแล้ว ญาติโยมตังหลาย เจ้าวรกิติกาพร้อมป้อพญาเจ้าเมืองปาราณสีก็ปากั๋นไป ปากั๋นไปตี้ในป่า ไปเถิงตี้ปากถ้ำ ศรัทธาญาติโยม อาตมาภาพเล่าเวยนะ ศรัทธา กั๋วบ่ได้เปิดสายโทรศัพท์ เล่าไปเถิงตี้ปากถ้ำแล้วก็บอกหื้อหมู่พญาเจ้าเมืองปาราณสีทหารมอบอยู่ แล้วเปิ้นจะเข้าไปล่อเอาคนเดียว ก็เอาน้ำเผิ้งในหม้อตี้เจ้าเมืองปาราณสีเกียมไว้ ศรัทธา ไปเถิงตี้ปากถ้ำ เจ้าวรกิติกาก็ทำพิธีเอาน้ำเผิ้งไว้ตี้หั้น แล้วก็ไล่ลอยคาถา เป่าคาถาเข้าไป พญายักษ์โดนคาถา ศรัทธาญาติโยม ก็ม้อยหลับไป หลับไป ศรัทธา วีนั้นก็ล่องลอยมา เหลียวผ่อตางบนฟ้านะ มืดฟ้ามืดฝนก็ได้วีนั้นลอยมา ศรัทธา เปื้อจะมากิ๋นน้ำเผิ้ง วีนี้วิเศษเหย มากิ๋นน้ำเผิ้งตี้เจ้าวรกิติกาเตรียมไว้ เจ้าวรกิติกาได้โอกาสก็เอาฝ้ายขาวฝ้ายแดงมัดเอาวี ศรัทธาญาติโยม ในขณะนั้นพญายักษ์ก็ตื่นจากก๋านหลับนอนด้วยมนต์คาถานั้นก็สะดุ้งตื่น โอ๊ะ วีเฮาหายแล้วเนี่ย ซ้ำใต้สังกับโคตรเลยกะ ก๋ำค้อนออกมา ศรัทธาญาติโยม หันเจ้าวรกิติกาเก็บเอาวีก็ใจ๋โคตรด่าไปต่างๆ นานา เอาไม้นั่นน่ะ ยักษ์นี่มันสูงแล้ว เอาไม้ตี้ก๋ำมันนะขว้างใส่เจ้าวรกิติกา เจ้าวรกิติกาหลบ ศรัทธาญาติโยมตังหลาย ไม้นั้นกระดอนกระเด็นไปถูกดอย ดอยนั้นแตกอ้าเลย เหมือนกับเปิ้นเอาระเบิดเข้าใส่ ดังสนั่นหวั่นไหว แผ่นดินก็ปะไหว ศรัทธาญาติโยม หลังจากนั้นก็พญายักษ์จักดาบออกมา เจ้าวรกิติกาก็จักดาบออกมา สู้กั๋นกิ้งกังกิ้งกัง สู้กั๋นไปสู้กั๋นมาได้วันค่ำ ศรัทธาญาติโยม พญายักษ์ก็ก๋ำลังก็อ่อนลงตะน้อย แต่เพราะว่ากำมาเถิงเนาะ ศรัทธาญาติโยม กำมาเถิง พญายักษ์แล้วก็กำมาเถิง เจ้าวรกิติกาก็ดันพญายักษ์ ดันไปดันไป ศรัทธาญาติโยม ไปตกอยู่ตี้เหว ดังสนั่นหวั่นไหว แล้วก็หินนั้นก็ตก ศรัทธาญาติโยม ใส่พญายักษ์ พญายักษ์ต๋ายตี้ปากถ้ำ อยู่ในตี้เหวหั้น สร้างความดีอกดีใจ๋หื้อหมู่ทหารตังหลาย สร้างความดีอกดีใจ๋หื้อกับพญาเจ้าเมือง เมืองปาราณสี ก็ปากั๋นเอาเจ้าวรกิติกาพลิกเข้าบ้านเข้าเมือง แล้วก็ประกาศเมืองว่าจะยกธิดาลูกสาวของเจ้าเมืองปาราณสีหื้อ พญาเมืองปาราณสีก็เลยแต่งดาหมู่คนใจ๊ตังหลาย เสนา สนมตังหลายตี้งามตี้สุดไปเฝ้า แต่เจ้าวรกิติกาบ่ได้สนใจ๋ ศรัทธา อยู่ในห้องปิดประตู๋ปิดหน้าต่าง บ่หันฟ้าหันผีสักอย่าง ก็กึ๊ดได้ โอ้ ใจ๋เฮามันบ่ไปอย่างอี้เนาะ เปรียบแม่ญ่าแม่ญิงหมู่นี้เปรียบเหมือนอันหน่วยบ่าเดื่อ ในบ่าเดื่อนี่มีแต่แมลงวัน มีแต่หนอน กึ๊ดอย่างอั้น ศรัทธาญาติโยม เจ้าวรกิติกาได้กึ๊ดใจ๋อย่างอั้นว่า โอ้ ใจ๋เฮาบ่สุข ใจ๋เฮาบ่ยังบ่หนีบเตี้ยงเตื้อ ก็เลยไปลาป้อพญาเจ้าเมือง ว่าบ่เป๋นพญาละ บ่เอาละ ว่าถ้าว่านี้แล้วจะปิ๊กมาตี้เก่า พญาเจ้าเมืองก็ โอ้ อดกลั้นไว้ ศรัทธาญาติโยมตังหลาย เจ้าวรกิตติกานั้นก็เดินต้าเดินตางเข้าแพะเข้าป่าไป อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยมตังหลาย ธรรมจื้อว่าสุวรรณพรหมาผูกต้นเก๊าเนี่ยนะ ก็จบตัดตี้นี่ เจ้าวรกิตติกาเข้าไปในป่าในดอยนั้น จะเป๋นในยายจะต๋ายกา จะได้ใผกา บ่แต่งงาน เปิ้นหื้อแต่งงาน เปิ้นหื้อเป๋นพญาเจ้าเมืองก็บ่เอาสักอย่าง เข้าแพะเข้าป่าไป ศรัทธาญาติโยม เข้าแพะเข้าป่าไปปู๊นแหละ มันจะเป๋นจาใด อาตมาภาพบ่สามารถตี้จะฮู้ จะบอกหื้อศรัทธาได้ ก็เจ้าวรกิตติกาก็จบตัดตี้นี่ สุวรรณพรหมาผูกเทือกก็จบตี้นี่ เจ้าวรกิตติกาจะเป๋นจาใดก็ผูกตี้ 10 ติ๊ดหน้าฟังต่อเนาะ ศรัทธาญาติโยมเนาะ อนุโมทนากับโยมวิไล มณีวรรณ แม่จิรพันธ์ โมป้อ แอนดาริน เนี่ย แอนดาริน ปู๊นอยู่อำเภอแม่สวย หื้อกำลังใจ๋ อนุโมทนาเนาะ สาธุเนาะ ไปใค่อยากกิ๋นอะหยังก็ไป เปาะเปิ้นเปิดร้านขายอาหาร เอ้า ลองโทร เปิดโอกาสหื้อโทรแล้ว 10 นาทีนี่ เวลามันโว้ยนะศรัทธา 10 นาทีนี่เปิดโอกาสนี่รวมเลย รวมเลย อนุโมทนากับแม่สุทัศน์ ดีมูลเน่อ ตี้ฮอมผ้าป่า 50 บาท แม่สุทัศน์ โทรมาเน่อ 082-885-7225 เปิดโอกาสหื้อโทรแล้ว เอ้า โทรมาเลย ตะกี้ไหลมาเลอะๆ เหมือนแมงมันออก โยม ต้านตังนนทบุรี ถ้าฟังอยู่ก็ฟังคลื่น 104 อะ ลองโทรมาก็ได้อยู่ เอาโทรมาได้ เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า อันนี้อยู่ตี้ไหนฮะ จากฝางเจ้า เออ ฝางแม่ปานีก่ะ เจ้า แม่ปานี โอ้ ตะกี้ยังบ่โทร แม่ปานี บ่ตอบเปิ้นอะ เออ เปิ้นโทรของเปิ้นว่า อันมันโทรบ่อยมันไปหรอก เออ อาตมานี่เป๋นหยัง เขาได้คนไก๋ๆ โทรมา บอกก็โทรมาเน่อแม่เน่อ ญาติธรรมตวยกั๋นนะ แต่เปิ้นว่าอันยังมาโทรบ่อยล้ำไป เออ อันนี้โยม แม่ปานีก็มันจะล่ำโทรอาตมา อาตมามันจัดเตื้องแล้วเนาะ เจ้า ยินดีนะแม่เน่อ เจ้า หื้อกำลังใจ๋ต้านนะเจ้า เจริญปอน แม่ปานี เจ้า ฝาง เจริญปอน ไหว้สาครับต้านพระครู โควิดว่าจะได้ อันติดต๋ามอยู่ หายไปหลายติ๊ด โยมโควิด โยมโควิดเนาะ ครับ ฟังตั้งเมื่อต้านพระครูอภิวัฒน์นะเจ้า เออ ขอบคุณ อนุโมทนาสาธุเน่อ ครับ เจริญปอน เจริญปอน โยมโควิด เจริญปอน เจ้า สาธุเจ้า แม่ลาย แม่ลาย เจ้า ฟังอยู่เน่อ แม่ลายฟังกี่โมงมา แม่ลาย 5 โมงเจ้า 5 โมง เออ บ่ได้ฟัง เจ้า 5 โมงเนาะ นั่นเปิ้นเปิดสถานี 5 โมงเจ้า อ๋อ อ๋อ 5 โมง อ่ะ ขอบคุณแม่ลายเน่อ เจ้า เจ้า กราบไหว้สาเป๋นก๋ำลังใจ๋เน่อเจ้า ขอบคุณอนุโมทนา กราบไหว้สาเจ้า เจริญปอน แม่ลาย มีข้อความ เจริญปอน ไหว้สาเจ้า ข้าพระครู แม่เพน แม่เพน ขอบคุณได้ซองเลยเน่อ แม่เพน เจ้า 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 แม่เพน แม่เพน วันนี้อันเปิ้นจะไปละ แม่เพนท่าช้าง เจ้า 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 ได้ฮับซองแล้ว เออ แม่ผ่องศรีหื้อวันนั้นน่ะ อาตมามันไปเกิดตี้ปั๊มน้ำมันหั้น อ๋อ เจ้า ขอบคุณอนุโมทนาเน่อ เจ้า ขอเจ้าเกียรติก๋ำลังใจ๋นะเจ้า ขอบคุณ เจริญปอน กราบไหว้สาต้านอาจ๋ารย์ต้านพระครูครับผม อันนี้อยู่ไหนฮะ บัวโศก อ๋อ สันเหมือง เวียงหนองล่อง ครับผม เออ ตุ๊ อัน เณรปี้ เณรลักษณ์ เณรลักษณ์ ครับ เณรลักษณ์ ผม เออ โอ้ เสียดายวันนี้ถ้าบ่ติดงานก็จะไปฮ่วมนะ วันนี้นี่ต้องติดงานบวชตี้วัดนะครับ โอ้ เนาะ เป๋นหยัง เณรลักษณ์ เป๋นหยัง มีหยังเอิ้นมา ตุ๊ลุงจะไปจ้วยเด้อ ครับผม กึ๊ดเติงหาเสมอ เออ ฟังอยู่เนาะ เออ ว่าต้องลุ้นพระเอกนะกะตะกี้นะ เฮาลูกทุ่งเหรอ ลุ้นพระเอก ของเฮาเป๋นลูกทุ่งเนาะ เฮาเป๋นลูกทุ่งเหรอ ครับ เฮาลูกทุ่งอย่าเป๋นแบบเนาะ นะกะลูกทุ่งนะกะเนาะ เออ ลูกทุ่งวัดไปวัดมาต๋ามเนี้ยเนาะ ครับผม เออ ยินดีเน่อ เณรลักษณ์เน่อ อนุโมทนาบุญตวยนะครับ ขอหื้อได้ปัจจัยนักๆ เออ เพื่อสร้างวัดสร้างวาหื้อสำเร็จเนาะครับเนาะ เออ ขอบคุณอนุโมทนาสาธุเน่อ ครับผม กราบไหว้สาครับ บุญรักษา เณรลักษณ์ เจริญปอน รักษาเจ้า เจริญปอนอยู่ไหน ฮู้จักกั๋นละกา อันนี้น่านแม่นก่อ นะ น่านแม่นก่อ ไม่ใช่ ตี้ไหน บัวดอย บัวดอย โอ้ แม่บัวเขียวได้ฮับซองแล้ว แม่บัวเขียวเน่อ เจ้า แม่บัวเขียว สาธุเจ้า แล้วเจ้า ได้ฮับซองแล้วเน่อ เจ้า เจ้า เออ ได้ฮับซองแล้ว อนุโมทนาสาธุนะแม่เน่อ เจ้า เจ้า จะมาแอ่วกั๋นหาบ่ได้ก็มาเน่อ เจ้า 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 เจริญปอน แม่บัวเขียว เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูวรมนาถเจ้า แม่สุขแก้วเน่อ แม่สุขแก้ว แม่สุขแก้วฟังกี่โมงมา ฟังตั้งเมื่อตี 4 แล้วเจ้า แม่สุขแก้วศรีเตี้ย ได้ไหว้พระฮับปอนไปสองครั้งสองตอน แล้วเน่อ ดี ดีเนาะ นอกจากปอนนั่นก่อนเนาะ เจ้า บุญรักษาแม่สุขแก้วเน่อ เจ้า อันแม่สุขแก้วได้อันร่วมทำบุญโดยผ้าป่าวันนี้เน่อ ฝากซองเณรลักษณ์เข้าไปแล้วเน่อเจ้า โอ้ ขอบคุณ อนุโมทนาสาธุ เจ้า ได้ร่วมบุญโดยท่านพระครูเน่อเจ้า บุญรักษา เจ้า กราบไหว้สาเจ้า เจริญปอน เออ แม่ฟอง แม่สุขแก้วศรีเตี้ย เจริญปอน ครับ กราบไหว้สาครับ ท่าน โป่งหนอง โป่งหนอง ป้อบุญธรรม ครับผม ป้อบุญธรรม ว่าจะใดวันนี้ ออกหายไปหลายตี้แต๊ กั๋นแน่กะ ป้อบุญธรรมไปแอ่วก่อยลอ แม่มีใด แอ่วตึกม่วนแหน่น้อยกะ ม่วนก่อ ม่วนก่อ ม่วนอยู่ครับ แหมก้อน นึกว่าท่านจะไปแอ่วตวยว่ะ เออ บ่ได้ป่อยป้องานนอก วันนี้งานวันค่ำ งานก็มีวันค่ำก็ดี ได้ออกรายก๋านแล้ว ดีนะ งานหนักแต๊ เออ ท่านี้จะมีโอกาสจะไปแอ่วบ้านป้อเน่อ ครับผม กราบไหว้สาครับ บุญรักษา ป้อบุญธรรม โป่งหนอง เจริญปอน เจ้า ไหว้สาเจ้า อันนี้ก็เน่อ อันนี้ตี้ไหนฮะ ลืมไปแล้วแหละ เออ อันนี้แม่หลวงปาน เจ้า มันสิเหมือน มันเสียงเหมือนแม่อันเนี้ย เหมือนบนดอยเกี้ย ฮะ เหมือนคนบนดอยเกี้ย เหมือนเปิ้นเหมือนเงี้ย ว่าจะใด ไปตางใดมา หลวงปาน เออ วันนี้มาแก่นมา โอ้ ขอหื้อขายครัวนักๆ เน่อ แม่หลวงปานเน่อ เจ้า มีแก่นติดนี่อยู่ โอ้ เจ้า หื้อได้เงินนักๆ เป๋นล้านเป๋นแสนเน่อ เจ้า ได้นักๆ ได้ไปร่วมบุญกับท่านแหมเนาะ เป๋นหยัง อนุโมทนาเน่อ โอกาสมีก็มาเนาะ บุญรักษาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่หลวงปาน บ้านตาลี่เนาะ เจริญปอน ตาโจกอะเนาะ ไหว้สาเจ้า อยู่ตี้ไหน อยู่ลี่ อยู่ลี่ เปิ้นไหว้พระเออแล้วเน่อ เจ้า ฟังก่อ ฟังก่อ ฟัง อี้กะ อันเนี้ยเอาต๋ามใจ๋แฟนๆ ลอ ฮะ สาระดี เออ อนุโมทนาเน่อแม่ทองเน่อ เจ้า ตี้ธรรมก็ม่วนดี เออ ต่อไปผูกตี้ 10 วันหน้าเน่อ เจ้า เจริญปอน สาธุ ก๋ำลังใจ๋เน่อ โอ้ ขอบคุณ ขอบคุณเน่อ เจ้า เจริญปอน แม่ทอง แม่ทอง เจริญปอน แม่ปานีเน่อ อันละ แม่ปานีมาแล้ว ได้ฮับซองแล้วนะ เจ้า แม่ปานี ปานี เจ้า หื้อก๋ำลังใจ๋พระครูเน่อ เออ ฟังกี่โมง ฟังตั้งแต่ตี 2 อะ โอ้ ดีแล้วเน่อ อายุวัณโณสุขังพลังนะแม่ปานีเน่อ พระครูอนิวัฒน์นะ ไปไหว้พระไหว้เจ้าตวยพระครูตวยเน่อ เออ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ปานีต้นเผิ้ง เจริญปอน นมัสการเจ้า อยู่ตี้ไหน จากหลังกาดแม่สาว อำเภอแม่อาย โอ้ เจ้า มาแล้ว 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 หลังกาด หลังกาด หลายวันแล้วเน่อ 5 6 7 วันแล้วเน่อ หลังกาดแม่สาว แม่อาย เจ้า ตะกี้ก็ป้อตังฝางเมื่อกับฟังเลยเน่อ เจ้า ตังเมื่อกี้ตี้ป้อ อะหยังป้อตังนี้ป้อ เปิ้นก็ฟังว่า ป้อบุญศรีกะ โอ้ เออ ป้อบุญศรีเขาก็ฟังเนี่ย กับจะบ้านเดียวกั๋นเนี่ย ป้อบุญปั๋นเนาะ ป้อบุญปั๋น เสาหิน เสาหินป้อเจ้า น่ะครับ เปิ้นฟังอะ เจ้า แม่ฟังกี่โมงมา โอ้ ฟังตั้งแต่ตี 3 เกิ่งนะเจ้า ตะกี้ก็ยังหมดโค ได้ไหว้พระตวยเจ้า อ๋อ ยินดีเน่อ เจ้า นมัสการนะเจ้า ฟังกู้ต๋นกู้องค์เจ้า หลังกาดแม่สาว แม่อาย เจริญปอน เจ้า เจริญปอน เจ้า ไหว้สาเจ้าต้าน ฟังอยู่เน่อเจ้า ลุ้นขนาดนัก เออ อันนี้แม่สีดา เหมือนกั๋นเน่อเจ้า แม่สีดา แม่สีดา เจ้า ถ้าเป๋นสมัยนี้นี่ ถ่ายคลิปวิดีโอนี่ ถ้าจะมันขนาดนั้นเนาะ ตังเต็ง ตังเต็งเนี่ย ได้กะ ได้กะ นึกภาพเอานะแม่เนาะ เจ้า นึกภาพเอา ขอบคุณแม่สีดานะ เจ้า เป๋นก๋ำลังใจ๋ค่ะ ขอบคุณเน่อ ขอบคุณ เจ้า อนุโมทนาสาธุ เอ้า แม่สีดา ญาติโยมตังหลาย ก็อาตมาภาพก็ฮับสายเปียงตี้อี้เนาะ โอ้ นักขนาดมาติ๊กๆ เอา ปิดก่อน ปิดก่อน เอา ก้วยโทรหาอาตมาภาพแหมกำเนาะ ก็ขอบคุณแม่ปานีฝาง โยมโกวิท แม่ลายเวียงป่าเป้า แม่เพ็ญต้าจ้าง สามเณรลักษณ์ นักเทศน์แห่งสันเหมือง ก็ขอบคุณ และแม่บัวเขียวบนดอย แม่สุขแก้วศรีเตี้ย ป้อบุญธรรมโป่งหนอง แม่หลวงปานเน่อ แม่หลวงปาน แม่ทองลี่ แม่ปานี หลังกาดแม่สาว แม่สีดา เวียงป่าเป้าเนาะ ญาติโยมตี้จะไปโดยอาตมาภาพวันนี้เน่อ เวลาสัก 2 โมงหรือว่าบ่าย 3 อาตมาภาพออกจากตี้นี่นะ ออกจากตี้นี่ไป แล้วก็จะไปรวมตี้บ้านอาตมาภาพ บ้านป้ออาตมาภาพ บ้านนั้นบ่มีใผนะศรัทธา บ้านหลัง บ้านอยู่บ่ได้ละ แต่หากนึกเถิงบุญคุณของป้ออุ๊ยดวง แม่อุ๊ยปาน ตี้เลี้ยงอาตมาภาพ ก็เลยจัดหื้อเปิ้นแหมกำเนาะ เกยจัดสองเตื้อแล้วศรัทธาญาติโยม แต่อาตมาภาพก็จะจัดแหมกำ เปื้อเอาบุญกุศลสร้างศาลาบูรพาอาจ๋ารย์ ต้านพระครูกิติวัฒนสุนทร หรือว่าตุ๊ลุงดีวัดบ้านถ้ำ ก็ขอบคุณศรัทธา แม่เพนเขา ปี้น้องตังเวียงเนี่ยร่วมทำบุญมาตลอด วันนี้ก็ขอบคุณตี้เปิ้นจะมาเนี่ย ปี้น้องเหล่ายาวใต้ วังมุ่น ต้าลี่ และตลอดเถิงข่วงเปา ข่วงเปาเน่อ ก็ 3 โมงมาเถิงตี้นี่เน่อ 3 โมงอาจจะเดินต้าเดินตังจะรอนะเนาะ ปี้น้องสิมพีมงคล บ้านสิมพี ก็ 3 โมงก็มาพร้อมกั๋น เดินต้าเดินตังก็มากั๋นเจ๊าๆ ขอบคุณศรัทธาตี้จะติดต๋ามต๋ามตวย และปี้น้องศรัทธาวัดหนองเหียวเฮาทุกท่าน ตี้เป๋นแก๋นนำในวันนี้ ใผได้ยินแล้วเอิ้นบอกกั๋นต่อๆ ไปตวยเนาะ เอาละ ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย อาตมาภาพก็ขอนำรายก๋านมรดกธรรมกำเมืองตั้งแต่ตี 4 จ๋นเถิง 6 โมง 2 ชั่วโมง บ่ได้ยั้งเลยศรัทธา บ่ได้ลุกไปไหนนะ ก็ขอบคุณศรัทธาตี้มีโอกาส ตี้หื้อโอกาสอาตมาภาพเนาะ บุญกุศลใดตี้อาตมาภาพได้กึ๊ดสร้าง ก็ขอหื้อก๊ำจูอุดหนุนศรัทธาญาติโยมทุกท่านทุกคนโดย เอาแม่ตุมมาเข้ามาเน่อ แม่ตุมมา แม่ตุมมาก็ไปฮอมหั้นเน่อ อนุโมทนาสาธุเนาะ เอ้า ตั้งอกตั้งใจ๋ฮับปอนเน่อ ปอนตึง ปอนตึงตี้ฮอมอาตมาภาพมาทุกท่านทุกคนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง